ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ އަށްވަނަ މުބާރާތް އެއްސަހަރެއްގަ. މިއަހަރުގެ މުބާރާތުގެ ފަނޑިޔާރުންނަކީ ދިވެހިރާއްޖޭގެ އަޑުގެ އެކި ޑްރާމާތަކަށް އަޑުއެޅުމުގަ އެފަދަ ދެވަނައެއް ނެތް މުހައްމަދު ރަމީޒް. އެ ފުމެލީ ދަނޑަށް އަރާ ކަށިގަނޑު. ހުރިހާ ކުދިން ދަނޑަށް އަރަން އަވަހަށް. ޓީވީއެމްގަ ކުޑަކުދިންގެ ޕްރޮގްރާމްތައް އުފެއްދުމާ ހުށައެޅުމުން މަޝްހޫރުކަން ހޯދާފަވާ މުހައްމަދު ޝައްމޫން. މިއަދުވެސް ޝައްމޫންބެ މި ބައްދަލުކޮށްލީ ތިކުދިންނަށް ވަރަށް ތަފާތު މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށޭ އިނގޭ. އަދި ސޯޝަލް މީޑިއާގެ ފޭސްބުކްގަ އެކި މެސެޖްތައް ދޭ ކުރު ވީޑިއޯތަކާއެކު މަޝްހޫރުކަން ހޯދި ނާޒިރު ޝިހާމް. ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް އިނގޭ. އެއްސަހަރެއްގަ. މި މުބާރާތުގެ ކޯ ސްޕޮންސަރަކީ އެމްޔޫ ސްޓޯރ. މަރީ، މި ބިރިޔާނީ ހާދަ މީރޭ. އަދި ހާދަ ރީތިކޮށޭ މި ބަތްތައް މި ހުންނަނީ ދިގުކޮށް ވަކިވަކި ރޫޅި. ތީ އަހަރެން ކައްކަން ބޭނުންކުރި ބަންޑާރި ބާސްމަތީ ހަނޑުލުގެ ދޮޅުކަން. ބަންޑާރި ބާސްމަތީ ހަނޑުލަކީ ކައްކާލަން ފަސޭހަ އެހާމެ އަނގަޔަށް މީރު އަދި ހަށިގަނޑަށް ފައިދާހުރި ޕާކިސްތާނުގެ މޮޅު ހަނޑުލެއް. ބަންޑާރި ބާސްމަތީ ރައިސް އިމްޕޯޓް ޑިސްޓްރިބިއުޓް ކުރަނީ އެމްޔޫ ސްޓޯރ. ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ އަށްވަނަ މުބާރާތް އެއްސަހަރެއްގަ. މުބާރާތާއެކު ބައްދަލުކުރާނީ އައިޝަތު ރިޒްމީ އަދި ފާތިމަތު ހުދާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށްގެންދާ ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ ހަމައެކަނި މުބާރާތް އެއްސަހަރެއްގާގެ ސީޒަން 8ކަށް ހުރިހާ ބައިވެރިންނަށް މަރުޙަބާ. ސީޒަން 8ގެ ފުރަތަމަ ބުރު ނިމި މިހާރު ބައިވެރިންނާ ބެލެނިވެރިން އިންތިޒާރު ކުރަމުން މިދަނީ ފުރަތަމަ ބުރުގެ ނަތީޖާއަށް. އެހެންވީމަ ބައިވެރިންނާ ބެލެނިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް. މުބާރާތަށް އިންސާފު ކޮށްދެއްވާ ފަނޑިޔާރުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް. ރިޒްމީ، ފުރަތަމަ ބުރުގެ ވާހަކަތައް ކިޔާ ފަނޑިޔާރުން މާކްސް ދީ، އެހުންތެރިން ވެސް ވޯޓް ދީ މިހާރު މިއޮތީ ނަތީޖާ ނިމިފަ. ފުރަތަމަ ބުރުގެ ވާހަކަ މި ހުށައެޅީ އޮޑިޝަނުން ހޮވުނު އެންމެ މޮޅު 20 ބައިވެރިން. މި 20 ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް މިދަނީ އޭގެ ތެރެއިން ވެސް އެންމެ ހުނަރުވެރި 15 ބައިވެރިއެއް. އެ 15 ބައިވެރިން މި ކަނޑައެޅުނީ ފަނޑިޔާރުންގެ މާކްސްގެ 80 އިންސައްތައާ އެސްއެމްއެސްގެ 20 އިންސައްތައިން އެންމެ މަތިން މާކްސް ލިބުނު 15 ބައިވެރިން. އެހެންމާ 15 ބައިވެރިން މުބާރާތާ އެކީގަ ކުރިއަށްދާއިރު ދެން ބާކީ މިތިބި ފަސް ބައިވެރިން މިއަދު މުބާރާތާ ވަކިވެގެންދާނެ. ދެން އެ ފަސް ބައިވެރިން މުބާރާތާ ވަކިވާން ޖެހުނަމަސް އެކުދިންގެ ހުނަރު ނެތިގެނެއް ނޫން އެއްގޮތަކަށް ވެސް މުބާރާތާ ވަކިވާން މިޖެހެނީ. މި މުބާރާތުގަ މި ވާގޮތަކީ ހުރިހާ ބައިވެރިންނަކަށް ފައިނަލާ ހަމަޔަކަށް ދަތުރެއް ނުކުރެވޭނެ. އެހެންވީމަ ކޮންމެސް ބައިވެރިންތަކެއް މުބާރާތާ ވަކިވާން އެބަޖެހޭ. އަނެއް ބައިވެރިންނަށް މުބާރާތާ އެކީގަ ކުރިއަށް މިދެވެނީ. ދެން ވާހަކަ ކިޔުމުގެ ފަންނަށް ކުދިން އަހުލުވެރިކޮށް، މި ފަންނަށް ވީހާވެސް ގިނަ ކުދިން ޝައުގުވެރި ކުރުމުގެ ބޭނުމުގަ އަދި މި ހުނަރު އިތުރަށް ތަރައްގީ ކުރުމުގެ ބޭނުމުގަ ކުރިއަށް ގެންދާ މުބާރާތެއް މީ. އެގޮތުން މިހާރު އަށްވަނަ ފަހަރު މި މުބާރާތް ކުރިއަށް ގެންދާތާ. ފާއިތުވި އަހަރުތަކަށް ބަލާއިރު ހަމަ ވަރަށް ހުނަރުވެރި ކުޅަދާނަ ތަރިންތަކެއް ވިދާލާފަ ހިނގައްޖެ. ހަމަ އުދުހިލާފަ. އޭގެ ތެރެއިން ބައެއް ތަރިން އެބަ ތިބި އަދިވެސް. އެހެންނު؟ މުބާރާތުގަ ދެމި ތިބި ތަރިންގެ ގޮތުގަ އެބަ ތިބި. އެއީ އުމުރު ހަމަވަންދެން 13 އަހަރު ދަށުގެ ކޮންމެ ކުއްޖަކަށް މި މުބާރާތް ހުޅުވާލާފަ މި އޮންނަނީ. އެހެން ފުރަތަމަ ބުރު މި ނިމުނީ. ފުރަތަމަ ބުރު ޚާއްޞަކުރީ ޖަންގަލީ ޖަނަވާރުތަކުގެ ވާހަކަތަކަށް. ވަރަށް ގިނަ ސިންގާގެ އަޑުވެސް އިވުނު. ތަފާތު ހުނަރުތައް ކުދިންގެ ހުށައެޅުމުން ފެނިގެންދިޔަ، އަޑު އިވިގެންދިޔަ. އެހެން ފުރަތަމަވެސް ފުރަތަމަ ބުރުގެ ވާހަކަތަކާމެދު ޖުމްލަ ގޮތެއްގަ ފަނޑިޔާރުން ދެކެނީ ކިހިނެއްތޯ ބަލާލާނަން. ފަނޑިޔާރުންގެ ގޮތުގަ މިއަދު މި ބައިވެރިވެވެނީ ހަމަ އެންމެ ދެ ފަނޑިޔާރުން، އެއީ މުހައްމަދު ރަމީޒާ ނާޒިރު ޝިހާމް މަށަށް. ދެން ޝައްމޫނަށް މިއަދު ބައިވެރިވޭ ގޮތް ނުވި. އެހެންނަމަވެސް އަޑުއަހާނެ އިނގޭ. ރަމީޒް ކިހިނެއް ފުރަތަމަ ބުރުގެ ވާހަކަތައް ކުރިއަށް ދިޔައިރު ދެން ފާހަގަކުރެވުނީ ކޮން ކަމެއްމެ؟ ފުރަތަމަ ބުރުގެ ވާހަކަތައް ކުރިއަށް ދިޔައިރު ދެން އަހަރުމެން ވާހަކަ ކިޔާ ނިމުނުއިރުވެސް މި ކޮންމެސް ވަރަކަށް މި ބުނެލާފަ އޮންނާނެ މިހާރު ކޮންމެ ކުއްޖަކުވެސް ވާހަކަ ކިޔާ ނިމުނީމަ މި ބައެއް ކަންތައްތައް ރަނގަޅުކޮށްލަން ބުނި. އެހެން ޖުމްލަ ގޮތެއްގަ އެ ހުރިހާ ވާހަކަ އެކީގަ ދެން ބުނެލަން އެއްޗަކީ ފުރަތަމަ ބުރުގެ ވާހަކަތަކަށް މި ހަމަ ވަރަށް ރަނގަޅޭ ކޮންމެ ކުއްޖަކުވެސް ހުށައެޅިލެއް. ދެން އޭގެ ތެރޭގަ ބައެއް ކުދިން އެބަތިބި ވާހަކައާ ތެރެއަށް ވަރަށް ބޮޑަށް ވަދެ އެއާ އެކީގަ މި ބައެއް ސައުންޑް އިފެކްޓް އެއްޗިސް ބޭނުންކޮށް، އަދި ވާހަކަ ކިޔަމުން ދިޔައިރުވެސް މި އަޑު އަހަން އިންނަ މީހަކަށްވެސް އެއީ އެ ސިފަވާ ކަހަލަ ގޮތަކަށް ބައެއް ކުދިންނަށް، އަނެއް ބައެއް ކުދިންނަށް ތަންކޮޅެއް ދަށްކޮށް ދިޔަ ނަމަވެސް، ޖުމްލަ ގޮތެއް ގިނަ ކުދިން ވެސް ހަމަ މި ޖަންގަލީ ޖަނަވާރާ ބެހޭގޮތުން ހުށައަޅައިދިން ވާހަކަތަކަކީ ހަމަ ވަރަށް ރީތި ވާހަކަތަކެއް. ވަރަށް ހިތްގައިމު ހަމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރި ކަމަށް އެނގޭ. ދެން ބައެއް ކުދިން ރޯގާ ޖެހުމާ މިކަހަލަ ކަންތައްތަކުގައި ވެސް ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލެވުނުކަން. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ ހަމަ ވަރަށް ރީތި. ހުރިހާ ކުދިންނަށް ތަރުހީބެއް އެކުދިން ކުރި ހިތްވަރަށް. ދެން ޖުމްލަކޮށް ބުނަން އޮތީ މި މުބާރާތުގަ ބައިވެރިވެފަ ތިބި ވާހަކަ ދިވެހި ރާއްޖޭގަ ކިޔޭނެ ވަރުގެ މީހުން. އެހެންވީމަ ވާހަކަ ދެން އަންނަ އަހަރަކަށް ވެސް، އެއާ ޖެހުނު އަހަރަކަށް ވެސް ވާހަކަ ނުކީގެން ކުއްޖަކު ބައިވެރި ހުންނާކަށް ނުޖެހޭނެ. މި މުބާރާތުގަ ބައިވެރިވެފަ މިތިބީ ރާއްޖޭގަ މިހާތަނަށް ވާހަކަ ކިޔޭނެ އެންމެ ވަރުގަދަ މީހުންނޭ ބުނާނެ. އަނެއްކާ މި މުބާރާތަކީ ވެސް ދެރަ މުބާރާތެއް ނޫން. ރާއްޖޭގަ ހަމައެކަނި ބާއްވާ ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ މުބާރާތް. އެހެންވެ، މި މުބާރާތުގަ ބައިވެރި ރާއްޖޭގަ ތިބި އެންމެ މޮޅެތި ކުޑަކުދިން. އެހެންވެ، ވާހަކަ ކިޔުމުގެ ފަންނު ތި އެއްވެސް މީހަކު ދޫނުކޮށްލާތި އިނގޭ. މާދަން މާދަމައަކު ނޫން ކަންނޭނގެ ފިލްމެއް ހަދަން ވެސް ބުނާނެ. އެހެންވެ، އަބަދުވެސް ވާހަކަ ކިޔަ ކިޔާ ތިބޭތި. މާދަން ވާނެ ގޮތެއް އެކަކަށް ވެސް ނޭނގޭނެ. ތި ފަންނުގަ ދެމިތިބިއްޔާ ބޭބެ ބުނާނެ ހަމަ ކުރިއަށޭ ދާނީ ކޮއްކޮމެން އިނގޭ. ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް ތަރުހީބެއް. ދެން ބައެއް ކުދިން ދެރަވާނެ އިނގޭ. އެއީ ހަމަ ވާނެ ގޮތެއް، ހަމަ އިންސާނީ ތޮބީއަތް ދޯ. ދެރަ ކަންތައްތައް ދިމާވީމަ ދެރަވާނެ. އެހެން މުބާރާތަށް މިހާ ހިސާބަށް އައިސް ވަކިވާން ޖެހުނީމަސް ދެރަވާނެ. އެކަމަކުވެސް ކުދިން އުފަލުން ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. އެއީ އެންމެ މޮޅު 20 ކުދިންގެ ތެރޭގަ ތިކުދިން ތި ހިމެނުނީ. ހިމެނިގެން މި ހިސާބަށް އައީވެސް އިނގޭ. ރިޒްމީ، ނަތީޖާއަކީ ކުރިއަށް ދަމާ. ނަތީޖާއަކީ ކުރިއަށް ދިޔުމުގެ ކުރިން މުބާރާތުގެ ސްޕޮންސަރ ވަގުތުކޮޅެއް ހުސްކޮށްލަމާތަ؟ ކުޑަ އިންތިޒާރެއް އިނގޭ. ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ އަށްވަނަ މުބާރާތް އެއް ސަހަރެއްގަ. މި މުބާރާތުގެ ކޯ ސްޕޮންސަރަކީ އެމްޔޫ ސްޓޯރ. މަރީ، މި ބިރިޔާނީ ހާދަ މީރޭ. އަދި ހާދަ ރީތިކޮށޭ މި ބަތްތައް މި ހުންނަނީ ދިގުކޮށް ވަކިވަކި ގުޅި. ތީ އަހަރެން ކައްކަން ބޭނުންކުރި ބަންޑާރި ބާސްމަތީ ހަނޑުލުގެ ދޮޅުކަން. ބަންޑާރި ބާސްމަތީ ހަނޑުލަކީ ކައްކާލަން ފަސޭހަ، އެހާމެ އަގަޔަށް މީރު އަދި ހަށިގަނޑަށް ފައިދާހުރި ޕާކިސްތާނުގެ މޮޅު ހަނޑުލެއް. ބަންޑާރި ބާސްމަތީ ރައިސް އިމްޕޯޓް ޑިސްޓްރިބިއުޓް ކުރަނީ އެމްޔޫ ސްޓޯރ. އެއް ސަހަރެއްގަ. ކުރިއަށް މިދަނީ ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށް ގެންދާ ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ ހަމައެކަނި މުބާރާތް އެއް ސަހަރެއްގަ. މިއަދު މިދަނީ ފުރަތަމަ ބުރުގެ ނަތީޖާ. މިދިޔަ ދެ ހަފްތާ މިވަނީ ފުރަތަމަ ބުރުގަ މި 20 ބައިވެރިން ވާހަކަ ހުށައަޅާ ނިންމާފަ. އެހެންމަ އެ 20 ބައިވެރިންގެ ނަތީޖާވެސް މިހާރު މިއޮތީ ނިމިފަ. އެކަމަކު ރިޒްމީ، ނަތީޖާއަށް ދިޔުމުގެ ކުރިން އަދި އެބަޖެހޭ އެއްކަމެއް ކޮށްލަން. ކޮންކަމެއްބާ؟ ކުދިންނަށް އިނގޭނެ ފާއިތުވި އަހަރުތަކުގެސް ކުރި ކަމެއް، ނުކުރާ ކަމެއް ނޫން، އާ ކަމެއް ނޫން. އެކަން ވަރަށް މަޖާ ކަމެއް. އެކަން ވާގޮތަކީ މީގެ ތެރޭގަ ގިނައީ މިފަހަރު އާ ބައިވެރިން. އެހެންވީމަ، އެ ކުދިންނަށް ނޭނގިދާނެތާ. ކޮންމެ ބުރެއް ނިމިގެން އޮންނާނެ ވާހަކަ ރާނީއަކާ ރާޖާއެއް ހޮވުން. އެއީ އެ ހަފްތާއެއްގަ ނޫނީ އެ ބުރެއްގަ ހުށައެޅި ވާހަކަތަކު ތެރެއިން ފަނޑިޔާރުންނަށް އެންމެ ފާހަގަކޮށްލެވުނު ރާނީއަކާ ރާޖާއެއް. ކޮބާބާ ރާނީއާ ރާޖާއަކީ؟ މިހާރު އެބަ ތިބި ދޯ ވާދަކުރާ ކުދިން ގައިމުވެސް. މަންމަމެނަކަށް ނޫން ލިބޭނެ، ތި ކުދިންނަށް ލިބޭނެ. އިނގޭ؟ ރާނީ ރާޖާ ކިޔަންޏާ ފަހަރެއްގަ ދާ މަންމަ ބޮލުގަ އަޅުވަފާނެ ތާޖު ދޯ؟ އެހެނެއް ނޫން އިނގޭ. ތި ކުދިންނަށް ލިބޭ އެއްޗެއް އެއްޗަކީ. ދެން ފަހަރެއްގަ އެ ވާހަކަ ރާނީ ނުވެދާނެ އެންމެ މަތިން މާކްސް ލިބޭ ބައިވެރިޔާއަށް، އެ ވާހަކަ ރާޖާވެސް ނުވެދާނެ ހަމަ އެންމެ މަތިން މާކްސް ލިބޭ ބައިވެރިޔާއަށް. 20 ބައިވެރިންގެ ތެރެއިން ފަނޑިޔާރުންނަށް އެންމެ ކަމުދިޔަ ދެ ހުށައެޅުން މި ވާހަކަ ރާނީއާ ވާހަކަ ރާޖާއަށް މިވަނީ. އެހެންވީމަ މިއީ ވާހަކަ ރާނީ ރާޖާގެ ވަގުތުކޮޅު. ހިނގާބަ ކުދިންނަށް ސުވާލުކޮށްލަން ކުޑަކޮށް ދޯ؟ މުޅިން އާ ކުދިން ކައިރިން އަހާނީ. އިޝާ ދޯ؟ އިޝާ މި ހުށައެޅީ މިނިކާ ވަގާ ކުޑަކުޑަ ދޫންޏެއް، މިނިކާ ވަގުގެ ދެލޯ ކޮނެލިއެއްނު ކުޑަކުޑަ ދޫންޏެއް އެ ވާހަކަ. މި ތާޖު ލިބިދާނެ ކަމުގެ ކިހާވަރެއްގެ އުއްމީދެއް އޮތީ؟ ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ. އެވަރު ވާނެތަ އެ ތާޖު؟ ނޭނގެ. ތޯމި؟ ތޯމި ހުށައެޅީ އަހުމަދަށް ފެނުނު ބިރުވެރި ހުވަފެނެއްގެ ވާހަކަ ދޯ؟ ދެން ދެވަނަ ބުރަށް ކިހާވަރަކަށް ތައްޔާރުވެގެން ތިއައީ މިހާރު؟ ވަރަށް ބޮޑަށް. ތާޖު ނުލިބުނަސް ހެޔޮ. ތާޖުވެސް ބޭނުން. ކީއްވެ ތާޖު ބޭނުމީ؟ ތަންކޮޅެއް މޮޅުވީމަ. ތަންކޮޅެއް މޮޅުވީހެން ހީވަނީ ދޯ؟ އެހެން މާ ގިނައިރެއް ނުނަގާނެ ދޯ ދެން. އެންމެ ފުރަތަމަ ވާހަކަ ރާޖާ ނަން އިއުލާން ކޮށްދޭނީ ފަނޑިޔާރު ނާޒިރު. ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ ހަމައެކަނި މުބާރާތް އެއް ސަހަރެއްގަ ސީޒަން 8ގެ ފުރަތަމަ ބުރުގެ ވާހަކަ ރާޖާއަކީ އަޙްމަދު. ވަރަށް ގިނަ އަޙްމަދުންނާ. ތޯމިހް އައްޔޫބް. ވަރަށް ބޮޑަށް މަރްޙަބާ. އަޙްމަދަށް ފެނުނު ބިރުވެރި ހުވަފެނުގެ ވާހަކަ ކިޔައިދިނީ ތޯމިހް. ތޯމިހް އެ ބިރުވެރި ހުވަފެން ވަރަށް ކާމިޔާބޭ ދޯ؟ ތޯމިހަށް ތާޖް ހަވާލުކޮށް، ތާޖް ބޮލުގަ މި އަޅުވަދެނީ ފަނޑިޔާރު ރަމީޒް. ހެޔޮވަރުބާ؟ ހެޔޮވަރޯ ބަރާބަރޯ ދޮއްތޯ؟ މި އަވަހަށް އިށީނދެ. ރާޖާގެ ގޮނޑީގަ، ވަރަށް ޝަރަފްވެރި ގޮނޑީގަ ތި އިށީނދެވުނީ އިނގޭ. މިހާރު ކީކޭ ހިތަށް އަރަނީ؟ ކުޑަކޮށް މޮޅުވެއްޖެ ދޯ؟ އާ، ވަރަށް މޮޅުވެއްޖެ މިހާރު. މިހާރު ރާޖާއަކަށް ވީމަ ވަރަށް ގިނަ ބާރުތައް ލިބިގެން ވޭ ދޯ؟ އޭގެ ތެރެއިން ކޮން ބާރެއް އެންމެ ފުރަތަމަ ބޭނުން ކުރާނީ؟ ކޮން ބާރެއްގެ ބޭނުން؟ ނޭނގެ. ކުރިއަށް އޮތްތާ ވާހަކަ ނުކިޔާ ގޮތް ވެއްޖެޔާ. ސަކަރާތް ވާނެ. ކިޔަން ބޭނުން ވޭ ދޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ ތޯމި. ކޮންބައެއް އެންމެ އުފާވަނީ މި ތާޖު އަޅައިގެން؟ މަންމަ ތޯމި. މަންމަޔާ ތޯމިޔާ އެކަނި. އެހެންތަ؟ ދެން ނެތް މީހެއް؟ ދެން ދައްތަމެން ވެސް. ތޯމި އިނީ ވަރަށް ހަމަޖެހިލާފަ. ދެން ސުވާލަކީ ކޮބާހޭ ރާނީ؟ ރާނީގެ ނަން އިޢުލާން ކޮށްދޭނީ ރަމީޒް ފަނޑިޔާރު. ދެން ރާނީގެ ތާޖް އަޅުވަދޭނީ ނާޒިލް. އެހެން ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ ހަމައެކަނި މުބާރާތް އެއްސަހަރެއްގާގެ ސީޒަން 8ގެ ފުރަތަމަ ބުރުގެ ރާނީއަކީ އާމިނަތު. މިނިކާ ވަގާ ކުޑަދޫނި ކިޔައިދިން އާމިނަތު އިޝާ އިސްމާއީލް. ހޫނު ތަރުހީބެއް، ތަރުހީބެއް. ކޮބާ އިޝާ؟ އަލަށް ބައިވެރިވި ދެކުދިންނަށް މިފަހަރު ފުރަތަމަވެސް ރާނީއާ ރާޖާގެ މަގާމް މި ލިބުނީ ފުރަތަމަ ބުރުން. އެހެން މިވަގުތު ކިހިނެއް ތި އުފާވެރިކަން އެންމެނަށް ބުނެދޭނީ؟ ދެން ވަރަށް އުފާވޭ ރާނީއަކަށް ލިބުނީމަ. ރާނީކަން މި ލިބުނީ އަސްލު ކީއްވެތަ؟ އެއީ ވަރަށް ރީތިކޮށް ވާހަކަތައް ހުށަހަޅާދެވުނީމަ. ކުރިއަށް އޮތްތާ ކިހިނެއް ކޮންކަމެއް ރަނގަޅު ކުރަން އޮތީ؟ އަނެއް ދެން ގިނައިން އަނެއް ސިފަކޮށްދީފަ ދެން ގިނަ ގިނައިން އަޑުތައް ލެއްވުން. މިހާރު ހަނދާން އެބަހުރި ދޯ ރާނީ؟ ފަނޑިޔާރުން ފާހަގަ ކުރެއްވި ކަންތައްތައް ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި މި ކުދިން. އެއްސަހަރެއްގަ. އަނެއްކާވެސް މުބާރާތުގެ މިއަހަރު ފުރަތަމަ ބުރުން ވާހަކަ ރާނީއާ ރާޖާގެ މަގާމް ހޯދި ދެ ބައިވެރިންނަށް ވަރަށް މަރުޙަބާ. އަދިވެސް އެއްފަހަރު ވާހަކަ ރާނީއާ ރާޖާއަށް ހޫނު ތަރުހީބެއް. ކުރިއަށް އޮތްތާގަ އަދި ތިއިން އެހެން ކުދިންނަށް ލިބުމަކީ އެކަށީގެންވާ ކަމެއް އިނގޭ. އެވަރަށް މަސައްކަތް ކުރާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ހަމަ މި މުބާރާތް ނިމުމުގެ ކުރިން ކޮންމެ ކުއްޖަކުވެސް ވާނެ ރާނީ ނޫނީ ރާޖާ ލިބޭތޯ މަސައްކަތް ކުރަން. ދެން އެކަމް ކުރިއަށް އޮތީ އަދި ހަމަ ދެބުރު ލިބޭނެ އެހެންނު ދެން. މައްސަލައެއް ނެތޭ. މުބާރާތުގަ ރީތިކޮށް ވާހަކަ ކިޔާ މުބާރާތުގެ ފައިނަލާ ހަމަޔަށް ދަތުރުކުރުން ވެސް ހަމަ މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މިހިސާބު އެއްބުރުން އަނެއްބުރަށް ދިޔުމަކީ ވެސް ހަމަ ލިބޭ އުފަލެއް އެހެންނު. އޭގެ ތެރެއިން މާނައަކީ ފަހަރެއްގަ ހަމަ ވާހަކަ ރާނީ ރާޖާ ލިބުނަސް ހަމަ މުބާރާތަށް ވަކިވެގެން ދާން ޖެހިދާނެ ދޯ؟ ވަކިވެގެން ދާން ޖެހިދާނެ ފުރަތަމަ ބުރުން އަދި ވާހަކަ ރާނީއާ ވާހަކަ ރާޖާ ލިބޭ ކުދިން ދެން އެހެން ބުރުތަކުގަ މަސައްކަތް ނުކޮށްފިއްޔާ މުބާރާތާ ވަކިވެގެން ދާން ޖެހިދާނެ. މި ހަފްތާގެ މި ފުރަތަމަ ބުރުގެ ނަތީޖާއަށް ބަލާލާއިރުވެސް ހަމަ ކުދިން ވަރަށް ގާތް ގާތުގަ މި މާކްސްތައް މިހިރީ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ ހަމަ ނަތީޖާއަކީ ބަދަލު ވެގެން ހިނގާދާނެ އެއްޗެއް މަސައްކަތް ނުކޮށްފި ކަމަށް ވާނަމަ. ފަނޑިޔާރުންގެ 80%އާ އެސްއެމްއެސްގެ 20% ބަލާފަ އެންމެ މަތިން މާކްސް ހޯދާ 15 ބައިވެރިން ދެވަނަ ބުރަށް މިދަނީ. އެހެންވީމަ ދެން އޮތީ ނަތީޖާއާ ހަމަޔަށް ދިޔުން. ފުރަތަމަ ބައެއް ކުދިންނަށް ގޮވާލަން އިނގޭ. ނަތީޖާއާ ހަމަޔަށް ދާން މިއުޅެނީ. ކޮންމެ ކުއްޖެއްވެސް މިހާރު އިންތިޒާރު ކުރާނީ ދެވަނަ ބުރަށް ދޭތޯ ނުދޭތޯ، ދެވަނަ ބުރަށް މި ކުރެވުނު މަސައްކަތް ބޭކާރުތޯ ނޫންތޯ ބަލަން. އެހެންނު. އަޙްމަދު ތޯމިހް އައްޔޫބް. އަޙްމަދުމެން މިފަހަރު ދިޔައީ ފަޅު ރަށަކަށް. އެ ރަށަށް ގޮސް ގެންދިޔަ އެއްޗެހިތައް ރަނގަޅު ތަނެއްގަ ބަހައްޓާ ހަމަޖައްސާލުމަށްފަހު ދިޔައީ ފުޓުބޯޅަ ކުޅެން. ކުޅެން ތިބީ ޖަންގައްޔާ ވަރަށް ކައިރި ހިސާބެއްގަ. ކުއްލިއަކަށް ބައްޕަ ޖެހި ބާރު ބޯޅަ ގޮސް ވަނީ ޖަންގަލި ތެރެއަށް. އަޙްމަދު ބަލާކަށް ނުހުރެ ބޯޅަ ދިޔަ ދިމާލަށް ދުއްވައިގެން. އަދި އެ ބޯޅަ މަރިޔަމް މަންހާ ހަމީދު. ނިކަން ގޮތަށް ހިނި މިސްރާބު ޖެހީ އެރަށުގެ ޖަންގައްޔަށް. ޖަންގަލީގާ ހިނގަމުން ހިނގަމުން ގޮސް ހިންޏަށް މަޑުކޮށްލެވުނީ ޖަންގަލީގެ އެންމެ ގަސްބޯ ހިސާބަށް. އާނ، މީ އަހަރެން އުޅެން މާ ރަނގަޅު ހިސާބެއް. މި ގަސްބުޑުގަ ހަރުކޮށްނާނީ. އެކަމަކު މިހާރު އިރުއޮއްސުނީ. ހަރުކޮށްނާނެ ހިތްވަރެއް ގަޔަކު ނެތް. މަސައްކަތް ފަށާނީ މާދަމާ. މި ގަސްދޮށުގަ އަރާމުކޮށްލަން އޮށޯވެލަން. ކަންދިމާކުރި ގޮތުން އާދެވޭ ގޮތެއް ނުވި. އާއިޝަތު ޝައިބާ އަޙްމަދު. ބާޒު ފެނުމުން ސިންގާ ވާހަކަ ދެއްކިއޭ. ކޮން ދަތުރެއް؟ ބާޒު ޝަކުވާ ކުރި. ވެގެން މިއުޅޭ ގޮތަކީ އަހަރެން މިބުނަނީ ދުނިޔޭގަ އުޅެން ފަސޭހަވާނީ އަހަންނަށޭ. އެއީ އަހަރެންގެ ބޮޑުކަމާ ވަރުގަދަކަމަށްޓަކާ. އެހެންނެއް ނުވާނެ. ވާ ބުންޏެ. އަހަރެންނަށް އުޅެން މާ ފަސޭހަވާނެ. އަހަރެން ކުޑަވެފަ ބަލިކައްޓަސް ވިސްނުން މާ ރަނގަޅުވާނެ. ޔަޝްމު ޔަމަން އަލީ. އާދައިގެ މަތިން ޖަނަވާރުތައް ހެނދުނު ހޭލެވުމާއެކު ހެނދުނުގެ ނާސްތާ ހޯދުމުގަ އުޅެމުންދިޔަ. އޭގެ ތެރެއިން އެންމެ ކަރުދިގު ޖަނަވާރު ކަމުގައިވާ ޒަރާފާ ކާން އޮތް ގަހުގެ ގޮފިގަނޑު އަނގައިން ނައްޓާލުމާއެކު، އެ ގޮފިގަނޑު އެނބުރި އައިސް އެސޮރުގެ ބޮލުގަ ޖެހުނު. އައްދޯއި މަގޭ ބޯ! ކީއްވެތޭ ގޮފިގަނޑު އައިސް މަގޭ ބޮލުގަ އަނބުރާ މި ޖެހެނީ؟ މިހެން ކިޔާފަ ކަރު މައްޗަށް ދަމާލިއިރު ކަމަކު ދާކަށް ނެތް. މުޙައްމަދު ނާހިދު. ކިނބޫ. ކަހަނބު ބުނި. ކިބުލޯ، މަށާ ނުބެހެއްޗޭ. މަމީ ވަރަށް ރުޅިގަދަ މީހެއް. އެހެން ބުނިތަނުން ކަހަނބު ގޮސް ވެއްޓުނީ ކޯރު ތެރެއަށް. އާ! ޕުފް! ކިނބޫތައް ހެމުން ހެމުން ކަހަނބު ކާލައިފި. ދެ މާކަނާ ވަރަށް ދެރަވެފަ ބުނި. ނުބެހޭ ކަންތައްތަކާ ބެހެން. ފުރަތަމަ މި ފަސް ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް ދަނީ ކޮން ބައިވެރިންނެއްތޯ ބަލަން މިހާރު މި އުޅެނީ. އިނގޭ؟ މަންހާ، ނާހިދް، ޝައިބާ، ޔަޝްމު، ތޯމިހް. ކޮބާ ދެވަނަ ބުރާ ދޭތެރޭ ކިހާވަރެއްގެ އުއްމީދެއް އޮތީ ޔަޝްމު؟ ދެވަނަ ބުރަށް ދޭތޯ އުއްމީދު ކުރަން. ދެވަނަ ބުރަށް ތައްޔާރުވާން ފަށައިފިންތަ މިހާރު ޝައިބާ؟ އަދި ނުފަށާ. ޔަގީން ވީމަ ފަށަން ތި ހުންނަނީ. އެހެންމަ މިހާރު އުއްމީދެއް ނެތީތަ ޝައިބާ؟ ދެވަނަ ބުރަށް ދާނެ ކަމަށް ހަމަ އުއްމީދު އެބައޮތް. އުއްމީދު އެބައޮތޭ. އުއްމީދު އެބައޮތްތަ؟ ނާހިދް މީގެ ކުރިންވެސް ހަމަ ވަރަށް ކުރިއަށް ގޮއްސަ ހުރީ. އެހެންނު ނާހިދް؟ މިފަހަރު ކޮންކަހަލަ އުއްމީދަކާއެކީ؟ ދެން މިފަހަރު ފައިނަލަށް ދެވޭތޯ މި މަސައްކަތް ކުރަނީ. ދެން މި އަހަރަކީ މީ ނާހިދަށް މުބާރާތުގަ ބައިވެރިވެވޭނެ ފަހު އަހަރު. އެހެންވީމަ މަސައްކަތް ކުރާނެތާ ފައިނަލަށް ދެވޭތޯ. ދޯ ނާހިދު؟ މިހާރު މިތާ މިތިބި ފަސް ބައިވެރިންގެ ތެރެއިން ނާހިދާ މަންހާ މީ މީގެ ކުރިން މުބާރާތުގަ ބައިވެރި ކުދިންނަކީ. ދެން މިތިބީ ތިން ކުދިން އާ ތިން ބައިވެރިން. ނާހިދް، މިއަހަރުގެ މުބާރާތުގަ މި އިވުނު ވާހަކަތައް ކިހިނެއް ވަނީ؟ ރަނގަޅު. ކުރީ އަހަރުތަކަށްވުރެ ވެސް ރަނގަޅުހޭ؟ ނޭނގެ. ނޭނގެ. ނާހިދަކީ އަދި ފަނޑިޔާރެއް ނޫން ދޯ؟ އެހެންވީމަ މިހާރު މިތިބީ ނާހިދް، ޝައިބާ، މަންހާ، ޔަޝްމު، ތޯމިހް. މި ފަސް ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް ދާނީ ކޮން ބައިވެރިންނެއްތޯ؟ މުބާރާތާ މިހާ ހިސާބުން ވަކިވާނީ ކޮން ބައިވެރިންނެއްތޯ؟ ހުރިހާ ބައިވެރިން ދެވަނަ ބުރަށް ހިނގައިދާނެތޯ؟ މީ ހަމަ ގައިމުވެސް މިހާރު އުފެދޭ ސުވާލު. އެހެންނު؟ އުފެދޭތަ؟ އަބަ. ޔަޝްމުއަށް އުފެދެޔޯ. ދެވަނަ ބުރުން ޖާގަ ހޯދާ ފުރަތަމަ ބައިވެރިޔަކީ ތޯމިހު. ފަހަރެއްގަ އަދި ރާޖާކަން ލިބުނަސް ދެވަނަ ބުރަށް ނުގޮސްދާނެއްނު ދޯ؟ ނުގޮސްފާނެ ފަހަރެއްގަ. ނުގޮއްސިއްޔާ؟ ވަރަށް ދެރަވާނެ ދެން. ދެން ކީއްކުރާނީ ދެރަވެގެން؟ ދެން ކުރާނެ ކަމެއް ނޯންނާނެ ދޯ އަނެއް. ދެން ފަހުން 13 އަހަރު ވެފަ ނޯންނާނެ ދެން. 13 އަހަރު ވާނެތަ މި ފަހަރު؟ މިހާރު ކިތައް އަހަރު؟ 8 އަހަރު. ދެން އަންނަ އަހަރު އަދި 13 އަހަރެއް ނުވާނެއްނު. ވެދާނެ. ވެދާނެ ދޯ؟ އޯކޭ. ކޮންމެއަކަސް ދެވަނަ ބުރުން ޖާގަ ހޯދާ ފުރަތަމަ ބައިވެރިޔަކީ ޝައިބާ. ދެވަނަ ބުރުން ޖާގަ ލިބުނީ. ޝައިބާ އެހެރީ ހަމަ އަދިވެސް ގަބޫލުކުރަން ދަތިވެފަ ދޯ؟ އަވަހަށް ގޮސް ފަރިތަކުރަން ފަށާ އިނގޭ. މިގަޑީގަ ކާކަށް ދެން ޝުކުރު އަދާ ކުރާނީ މިއަދު ދެވަނަ ބުރަށް ދިޔައީމަ؟ ﷲއަށް ޝުކުރު ކުރާނީ. މިހާރު ކުޑަކޮށް ތުރުތުރު އަޅާ ގޮތް ދޯ؟ ގަބޫލު ނުކުރެވި ހުއްޓާވީމަ ދޯ؟ މަންހާ، ނާހިދް، ޔަޝްމު، ދެން ތޯމިހް މިތިބީ. ދެން މަންހާ މިވަގުތަކު ނެތް. ނަތީޖާގަ ބައިވެރިވެވޭ ގޮތެއް ނުވި. ދެން ސްކޫލް ބަންދު ތެރެއާ އެކީގަ ވީމަ މިކަހަލަ ކަންކަން ވެސް ދިމާވާނެ. އެހެންވީމަ ހިނގާ މަންހާ ދެވަނަ ބުރަށް ގެންދަމާ. އެހެންވެތަ؟ އެހެންވެ އެހެން ކުދިން ނައިއްސިޔާ ދެން ފަހަރަކު. އޯ، އެހެނެއްނު، މަންހާ ހަމަ ދެވަނަ ބުރަށް ދިޔައީ. މަންހާ ވަރަށް ބޮޑަށް މަރްޙަބާ. ފުރަތަމަ ބުރުގަ ވާހަކަ ހުށަހެޅި ބައިވެރިންގެ ތެރެއިން މިހާރު ސްޓޭޖްގަ މިތިބީ ނާހިދް، ޔަޝްމު، ތޯމިހް ދޯ؟ މި ތިން ބައިވެރިންގެ ތެރެއިން ދެން ދެވަނަ ބުރަށް މިދަނީ ތިން ކުދިން އެއްކޮށް. ވެ ނާހިދް އަވަހަށް ދާލެއްބަލަ. ވަރަށް ބޮޑަށް މަރްޙަބާ ނާހިދަށްވެސް، ޔަޝްމުއަށްވެސް، ތޯމިހަށްވެސް. އިނގޭ؟ އެހެންވީމަ ރިޒްމީ. އަނެއްކާވެސް ކުދިންކޮޅަކަށް ގޮވަން މިދޯ. މި ދެވަނަ ބުރަށް މިދަނީ ޖުމްލަ 15 ބައިވެރިން. އެ 15 ބައިވެރިންގެ ތެރެއިން ފަސް ބައިވެރިން މިހާރު މުބާރާތުގެ ދެވަނަ ބުރަށް މި ދަތުރުކުރީ. އެއީ މުބާރާތުގެ ފުރަތަމަ ފަސް ބައިވެރިން ކޯޑަށް ބަލާއިރު، 1، 2، 3، 4، 5. ދެން މި ގޮވަނީ ކޯޑް ނަމްބަރު 6، އާދަމް ފިރާސް. ދަނޑުވެރިޔަކު އޭނާ ދަނޑުގަ އުޅެނިކޮށް އެއްދުވަހަކު މިނިކާވަގެއް އެތަނަށް އަތުވެއްޖެ. އޭރު ދަނޑުވެރިޔާ އިނީ އެތާ ހައްދާފަ ހުރި ކުޑަ ކުޑަ ތަނެއްގެ ފުރާޅު މަތީގަ. ދަނޑުވެރިޔާ އެތާ އިންދާ ދެކެފަ މިނިކާވަގު ބުންޏެ. ތިރިއަށް ފައިބާ، އަހަރެން ކަލޭ ކާލާނަން. ދަނޑުވެރިޔާ އޭގެ ޖަވާބުގަ ބުންޏެ. އަހަރެން މިހާރު ވަނީ ވަރަށް ބޮޑަށް ހިކި އަނަރޫފުވެފަ. ކަލޭ ކާލަން ފުދޭހާ މަސްކޮޅެއް ވެސް. ކޯޑް ނަމްބަރު 7، ޔޫސުފް ޖުޒްލާން ޝަފީޢު. އައު. މުޅި ރޭގަނޑު ޝިކާރަ ކުރުމުގަ އުޅޭތީ، މުޅި ދުވާލު މި ބަކަމޫނު އަރާމުކޮށް ނިދާ ހަދާ. ނިދާފަ އޮންނައިރު ކުޑަކޮށްވެސް އަޑެއް އިވޭނަމަ، އޭޗަށް ވަރަށް އުނދަގޫވޭ. އެއްދުވަހަކު އެ ނިކަގަސް ކައިރިއަށް ބަނޑު ހައިވެފައި މަސްކާށި ދޫންޏެއް އައިސް ޖެއްސި. އެއީ ވަރަށް ރީތި ރާގު ރާގާ. ކޯޑް ނަމްބަރު 8، އާމިނަތު އިޝާ އިސްމާއިލް. ޝިކާރަކޮށްގެން ކާ އުޅެނިކޮށް، ކަރުގަ ވަރަށް ބޮޑު ކައްޓެއް ތާށިވި. ދުވަސްތައް ފާއިތުވަމުންދޭ. އަދި ދުވަހެއް ދުވަހަކަށް މިނިކާވަގު ދަނީ ހިކި އަނަރޫފަވަމުން. އައްދޯއި! އަހަރެންނަށް އެހީވާނެ މީހަކު ނުވާނަމަ، އަހަރެން މިހެން އޮވެ މަރުވެދާނެ. މި މަންޒަރު ބަލަން ކުޑަކުޑަ ދޫންޏެއް އިން. އަދި ވާނުވާ ނޭނގި ސުވާލު ކުރި. އޭ، ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ކޯޑް ނަމްބަރު 16، ފާތިމަތު ސަމްހާ ސާމިރު ސައީދު. މައްޗަށް ޖެހެމުންދާ މަޑު މަޑު ވަޔާއެކު، ޖަންގަލީ ތެރޭގައިވާ ގަސްތަކުގެ ފަތްތައް މަޑު މަޑުން ހެލެމުން ދިޔަ. އާދައިގެ މަތިން މިއަދުވެސް ޖަންގަލީ ތެރޭގަ އުޅޭ ޖަނަވާރުތައް މަޖާ ކުރަމުންދޭ. އެވަގުތު ކޮވެއްޔެއް ގޮވާލި. ކޯ! ކޯޑް ނަމްބަރު 9، އާއިޝަތު ނޫރާ ހަސަން ރަޝީދު. އެއްފަހަރެއްގަ ޖަންގަލީގަ ދިރިއުޅެމުންދިޔަ ވަރަށް އަނިޔާވެރި މިނިކާވަގެއް. މި މިނިކާވަގުގެ ފަރީއްކޮޅަށް ކޮންމެ ދުވަހަކުވެސް އެ ޖަންގަލިން ކޮންމެވެސް ޖަނަވާރެއް ހާޒިރު ކުރަންޖެހޭ. މިގޮތަށް ކޮންމެ ދުވަހަކުވެސް ޖަނަވާރެއް ފަރީއްކުޅައްވަމުން ގޮސް، ޖަނަވާރުތައް މަދުވެ، ބައެއް ޖަނަވާރުތަކުގެ ނަސްލު ނެތިގެން ހިނގާދާނެ ކަމުގެ ބިރު ހީވަން ފަށައިފި. ބާކީ ތިބި ހުރިހާ ޖަނަވާރުތައް ޖަލްސާއެއް ބާއްވާ، އެ ޖަލްސާގައި އަނިޔާވެރި މިނިކާވަގަށް ގައިމުވެސް ފަސް ކުދިން ހަމަޔަށް އެބަތިބި މިހާރު ދޯ. އުމުރުގެ ގޮތުން ކިތަންމެ ތަފާތަސް ހުނަރުގެ ގޮތުން އެއްވަރުގެ ބައިވެރިން މި. އެހެންނު؟ އެ މެދުގަ ހުރި ރާނީ، ރާނީއަކަސް އަދި ނުލިބި ހިނގާދާނެ. އެހެންނު؟ ޖުޒްލާން، ފުރަތަމަ ބުރުގަ ކީ ކޮން ވާހަކައެއް؟ ހަނދާނެއް ނެތް. ހަނދާނެއް ނެތް. ދެވަނަ ބުރަށް ތި ކިޔަން އުޅެނީ ކޮން ވާހަކައެއް؟ އަދި. ފައިނަލް އެއްނު. އަޅެ، ހަނދާން އެބަހުރިތަ އެ އަނެއް ލަވަ ކީ ގޮތް؟ ކާޅު. ކިހިނެއްތަ ލަވަ ކީ؟ ކުޑަކޮށް ހަނދާން އާކޮށްލަން ވާނެއްނު. ކާޅެއް ނޫނޭ. ކާޅެއް ނޫންތަ އުޅެނީ، ކޯޗްތަ އުޅެނީ އޭގަ؟ ކޯޗްތަ އުޅެނީ؟ ލަވަ ކީކަން އެނގެނީ ހަމަ ކޯޗްތަ ގައިމުވެސް. ލަވަ ކީ؟ ދެން ލަވަ ކީ ކިހިނެއް އެހެން ވިއްޔަ؟ ލަވަ ކީ އެހެންކަން އެނގޭ. މިހާރު ލަވަ ކީ ކޯޗެއްކަން ނޭނގެނީ ދޯ ޖުޒްލާން؟ ފިރާޒް ވާހަކައިން އެންމެ ޚާއްޞަ ތަންކޮޅަކީ ކޮބާ؟ ކޮން އެއްޗެއްގެ އަޑެއް އެންމެ ފަސޭހައިން ލައްވާލެވޭ؟ ފިރިހެން މީހާގެ އަޑު. ކިހިނެއް ފިރިހެން މީހާ އަޑު ލެއްވީ؟ އަހަރެން މިހާރު ވަރަށް ހިކި އަނަރޫފުވެފަ ވަނީ. އަނަރޫފުވެފަވާ ތަންކޮޅު ވާހަކަ ފިރާޒް ހަނދާން ހުރީ ދޯ؟ އިޝާ ހަނދާން ހުރީ ކޮން ތަންކޮޅެއް؟ މިނިކާވަގު ތަންކޮޅު. އަޅެ ކިޔާލަދީބަ. ދޫންޏަށް ހީކުރީތަ އަހަރެން މީ ވަރަށް ކުޑަ، ވަރަށް ވަރުބަލި އެއްޗެއްކަމެއް؟ އަހަރެންނަކީ ވަރަށް ނުރައްކާތެރި، ވަރަށް ބޮޑު ޖަނަވާރެއް. މިނިކާވަގު ދެން ބޮޑުވާނެ ދޯ؟ އަޑުން ވެސް ބޮޑުތަ؟ ބޮޑު، ބޮޑު. ދެން ކޮން ކުއްޖެއް؟ މީ ސަމްހާ ދޯ؟ ސަމްހާ ވަރަށް ނިއުމަތެއްގެ ވާހަކަ ދެއްކި ހަނދާން ވަނީ. ވާހަކަ ރީތިކޮށް ކިޔުމަކީ ވެސް ނިއުމަތެއް. ރީއްޗޭ މީހުން ބުނުމަކީ ވެސް ރީއްޗޭ ބުނުމަކީ ނިއުމަތެއް. ދެވަނަ ބުރަށް ތައްޔާރުވާތީ ފުރަތަމަ ބުރު މަތިން އެއްކޮށް ހަނދާން ނައްތާލީދާނެކަން. ދެވަނަ ބުރަށް ތައްޔާރު ވަންތަ އެބަ؟ ލައްބަ. ފުރަތަމަ ބުރު ވާހަކައެއް ނެތް ހަމަ ހަނދާނަށް ގެންނާނެ ތަންކޮޅެއް. ނޯ. ސާމާރާ ދޫނީގެ ފިޔަގަނޑު ހުޅުވާތާ. ކުއްލި ގޮތަކަށް ހަނދާން ނެތުނީ ދޯ ސަމްހާ؟ ކީނު. ނޫރާ ކޮން ތަންކޮޅެއް ހަނދާން ހުރީ؟ މިނިކާވަގުގެ ބޭބެ ހަނދާން. ކިޔާލަދީބަ. މިނިކާވަގު ރުޅިއައިސްގެން ވަޅުތެރެއަށް ބަލާލާފަ ފުންމާލި. އެހިސާބުން މިނިކާވަގު ގެނބިގެން މަރުވި. މިނިކާވަގު ގެނބިގެން މަރުވާ ބައި ނޫރާ ހަނދާން ހުރީ. ވަރަށް ހިތާމަވެރި ކަމެއް ވިޔަ ދޯ ނޫރާ؟ ވާހަކައިގެ ނިމުން ދޯ ނޫރާ އެއީ. ކޮންމެއަކަސް މި ފަސް ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް ދާ ފުރަތަމަ ބައިވެރިޔަކީ ފާތިމަތު ސަމްހާ ސާމިރު ސައީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ. ގަބޫލު ކުރަން ދަތިވެފަތަ ތިހިރީ؟ އުއްމީދު ކިހާ ވަރަކަށް ކުރިން؟ އުއްމީދު ކުރިން ވަރަށް ބޮޑަށް. ދަތި އުއްމީދު ހާސިލްވެފައެއްނު ދޯ؟ ރިޒްމީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ސަމްހާ. މަރްޙަބާ ވަރަށް ބޮޑަށް އަދިވެސް އެއްފަހަރު. އުއްމީދު ކުރީމަތާ ދެވަނަ ބުރަށް ތައްޔާރުވާން ފެށީ. ދެން މިތިބީ ހަތަރު ކުދިން. މިހާރު މިތިބީ ފިރާޒް، ޖުޒްލާން، އިޝާ، ދެން ނޫރާ. އާ ކުދިން ގިނައީ. ޖުޒްލާން އެންމެ ކުޑަކުޑަ ކުއްޖަކަށް މިހިރީ. ދޯ ޖުޒްލާން؟ ކީކޭ ބުނީ އެންމެ އުފާވާނީ؟ ދެވަނަ ބުރަކަށް ނުދޭ ބުނެފިއްޔާ. ދެރަވާނެ. ދެން ދެރަވާނެ ކޮންމެ ކުއްޖެއް ދޯ؟ އެހެންވީމަ ފުރަތަމަ މުބާރާތުން ވަކިވެގެން ދާ ބައިވެރިޔަކީ ޖުޒްލާން ބާ، އިޝާ ބާ، ފިރާޒް ބާ؟ ނޫނީ ހަމަ ނޫރާއެއް ވެސް ވުން އެކަށީގެން ވޭ ދޯ؟ އެ ހުދާ ލަސް ނުކުރޭ. ލަސް ނުކޮށް ބުނަންވީ. ނުކުރޭ، ނުކުރޭ، ނުކުރޭ. އެއްއަހަރެއްގަ ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ އަށްވަނަ މުބާރާތުގެ ފުރަތަމަ މި މުބާރާތާ ވަކިވާ ބައިވެރިޔަކީ ފިނޑި މިނިކާ ވަގަކާ ހިތްވަރުގަދަ ހިޔަޅެއްގެ ވާހަކަ ކީ. ކޮން ކުއްޖެއް ކީ އެ ވާހަކަ؟ ފިރާޒް ދޯ؟ ފިރާޒް، ގަބޫލު ކުރެވޭތަ ވަކިވާން ޖެހޭނެ ކަމަށް؟ ލައްބަ. އެ ކީއްވެ؟ އެއީ އެކަލަ އެހާ ފަރިތަ ނުވީމަ. ފަރިތަކޮށެއް ނޫން ކިޔުނީ. ދެން ކުރިއަށް އޮތްތާ ކިހިނެއް ހަދާނީ؟ މި އެވެށި އެވަ ނުލާ ކިޔުން، ދެން ކުޑަކޮށް ފަރިތަކޮށް، ދެން އަޑުތައް ބަދަލު ނުކޮށް ކިޔުން. ވަރަށް ރަނގަޅު. އިނގޭ ފިރާޒް ތި ހިތްވަރަށް ހަމަ ސާބަސް އިނގޭ. އެހެންވެ ފިރާޒް ކުރި ހިތްވަރަށް ތަރުހީބެއް ދޭންވާނެ. ފިރާޒް ވަކިވާނީ ހުސްއަތަކާއެއް ނޫނޭ. ފިރާޒަށް ވަރަށް ޚާއްޞަ އިނާމެއް މުބާރާތުގެ ފަރާތުން ދޭނީ އިނގޭ. ބޮޑު ބޮޑު އިނާމެއް. އެހެންވީމަ ދެން މިތިބީ ތިން ކުދިން އިނގޭ. ދެންމެ ނަންގޮވި ކުދިންގެ ތެރެއިން ޖުޒްލާން، އިޝާ، ދެން ނޫރާ. ވާހަކަ ރާނީ އަދި ބޯޅަ ތިން ބައިވެރިންގެ ތެރޭގަ. ހަމަ ހީނުކުރާ ގޮތަކަށް ވެސް ކަންތައްތައް ވެދާނެ އިނގޭ. ކިތަންމެ އުއްމީދު ކުރިޔަސް ހަމަ އުއްމީދުތައް ފެނަށް ވެސް ހިނގައިދާނެ. އުއްމީދުތަކުގަ ހަމަ އެ ހަގީގީ ކުލަ ވެސް ޖެހިދާނެ. އެހެން. ދެން މުބާރާތާ ވަކިވާ އަނެއް ބައިވެރިޔަކީ އެއްވެސް ބައިވެރިއެއް ނޫން. އެހެން ވަރަށް ބޮޑަށް މަރްޙަބާ ޖުޒްލާންއަށް ވެސް، އިޝާއަށް ވެސް، ނޫރާއަށް ވެސް. މި ތިން ކުދިން މުބާރާތުގެ ދެވަނަ ބުރަށް. މަރްޙަބާ، މަރްޙަބާ، މަރްޙަބާ. ދެން އަނެއްކާވެސް ފަސް ކުއްޖަކަށް މި ގޮވަނީ. އާމިނަތު އުމްރާ ޙަސަން ރަޝީދު. ކޮންމެ ފަހަރަކުވެސް ކޮތަރު ވިހައިގެން ދަރިންތައް ގޮވަން ފެށުމުން، އެ ގަހުގެ ބުޑުގަ ހޮރު ހަދައިގެން އޮންނަ ބޮޑު ނާގަ ހަރުފަ ވަލު ކޮތަރަށް ބިރު ދައްކާ، އަހަރެން ކާލަން ދަރިންކޮޅު ބިންމައްޗަށް ވައްޓާލާ. ވައްޓާ ނުލައިފިނަމަ ދަރިންކޮޅާއެކު ވަލުކޮތަރު ވެސް ކާލާނަން. މިގޮތަށް ނާގަ ހަރުފަ ކޮތަރަށް ބިރު ދެއްކުމުން، ކޮތަރު ބިރުން ދަރިންކޮޅު ބިންމައްޗަށް ވައްޓާލުމުން. ކަލްސަމް ކައިނާ ނިމާލް. ތަންގަނޑަކަށް ދިޔަތަނާ ބޮޑު ގަހެއްގެ ގޮފިގަނޑެއްގަ ކާޅެއް އިން. އެ ކާޅުގެ އަނގައިގަ ބޮޑު ރޮށިފަޅިއެއް އިން. ހިޔަޅު ހިތަށް އެރީ، އައޫ! އަހަރެން ކިހިނެއް އެ ރޮށިކޮޅު ހޯދާނީ؟ އަހަރެން މިހިރީ ވަރަށް ދަހިވެފަ. މި ހިސާބަކުން ހޯދާ ހޯދާ ވެސް އެއްވެސް ކާނެ އެއްޗެއް ނުލިބުނު. އަހަރެން ވެއްޖެ މި ރޮށިކޮޅު ހޯދަން. ހިޔަޅު ވަށައިގެން ތަންތަން ހޯދަން ފަށައިފި. މާގަސްތަކުގެ ކައިރީގަ ކުޑަކުޑަ އަންހެން ރަށުގަނެ. ނަމީރާ އަޙްމަދު ސައީދު. މީތި އުޅެނީ ޖަންގަލީގެ އެކި އެކި ތަންތަނުގަ. މީތި ކައި ހަދަނީ ތަންތަނުން ހޮވައިގެން ކާ ކާނާ. މިއީ ވަރަށް ފަގީރު މީދަލެއް. ޖުނާ ދިރިއުޅެނީ ވަރަށް ހިތްދަތި ގޮތަކަށް. އެއްދުވަހަކު ޖުނާ ކާނާ ހޮވައިގެން ކާން އިންދާ މިތަން މިނިކާ ވަގަކަށް ފެނިއްޖެ. އޭތި އައިސް މީދާ ގާތު ބުނި. ކަލޭ ހާދަ ހާލެއްގައޭ. ޔައިޝް ޢަބްދުﷲ ފުވާޒް. އަހަރު މޫސުމުގެ ވަރަށް ހިތްގައިމު ދުވަހެކޭ. މެންދުރު ވަގުތު އަސްދޫނި ހިނގާލަން ދާން ނިކުތޭ. ހިނގަމުން ހިނގަމުން ދަނިކޮށް ބިޔަ ގަސްތަކެއް ހިމެނޭ ޖަންގައްޔަކަށް ވަދެވިއްޖެ. ދަމުން ދަމުން އަސްދޫނި ހިތަށް އެރިއޭ. މިހިސާބުން ބިސް އަޅަން ރަނގަޅު ތަނެއް ހޯދަންވީ. މި ޖަންގަލި ތެރޭގަ ހުރި ގަސްތަކުގެ ތެރޭގަ ހާލި ހަދާލައިގެން ބިސް އަޅަން ރަނގަޅު ތަންތަން އެބަ ހުރި. ޝާރާ އަލީ ނަސީރު. އުދުހެމުން ދަނިކޮށް މި ދިމާވި އެތަކާ. އެތުގެ ބާރުގަދަކަމާ ބޮޑުކަން ފެނިފަ ލިލީ އެއްކާރިއަށް ދިޔަ. ހުހޫ! ބަލަ އެތާ، އަހަރެން ތީހާ ބާރުގަދަ، ތީހާ ބޮޑު ޖަނަވާރެއް ނުދެކެން. ކީއްވެ އަހަރުމެންގެ ރަސްގެފާނަށް ވާން ގަސްތު ނުކުރަނީ؟ މިހާރު ސިންގާ ރަސްގެފާނު ވަރަށް މުސްކުޅި ވެއްޖެ. ފަސް ކުދިންގެ ކަލްސަމް މިވަގުތު ނެތަސް، ކަލްސަމްގެ ނަން ވެސް ކިޔާނީ. ޝާރާ، ކަލްސަމް، ނަމީރާ، އުމްރާ، ޔައިޝް. ކިހިނެއް ހީވަނީ؟ ނަމީރާ ކިހިނެއް ހީވަނީ؟ ހޮވިދާނެ ކަންނޭ، ނުހޮވިސް ދާނެ. ހޮވިސް ދާނެ، އެކަމް ނުހޮވިސް ދާނެ އޮތޭ. އުމްރާ ބުނެބަލަ. އުމްރާ ހޮވިދާނެހެން ހީވޭތަ؟ އުއްމީދު ކުރަނީ ހޮވިދާނެ. ވަރަށް ރަނގަޅު. ތައްޔާރުވާން ފަށައިފިންތަ ދެވަނަ ބުރަށް؟ އަބަ. ކޮބާ ތީމަކީ ދެވަނަ ބުރުގެ؟ ނޭނގެ. ވަރަށް ރަނގަޅު. ޝާރާ ހުރީ ވަރަށް ބޮޑަށް ރޫގާ ޖެހިފަ ދޯ؟ ކުރިން ދެވަނަ ބުރަށް ދިޔަތަ އެއްވެސް ފަހަރެއްގަ؟ ނަ. ނުދޭ. މިފަހަރު ގޮއްސިޔާ ކިހިނެއް ވާނީ؟ ވަރަށް އުފާވާނެ. އެހެންތަ؟ ހާދަ ރަނގަޅޭ. ކޮންމެ ކުއްޖެއްސް ވަރަށް އުފާވާނެތާ ދޯ؟ ޔައިޝް، ޔައިޝް ވަރަށް. ކިހިނެއް ޔައިޝް ތި ހެނީ؟ ކަމެއް ނުވޭ. ޔައިޝް، ދެވަނަ ބުރަށް ހިނގާދާނެ ކަމަކަށް އުއްމީދު ކުރަންތަ؟ ނޭނގެ. ނޭނގެ. ތައްޔާރުވަންތަ އެބަ؟ ލައްބަ. އޯކޭ، ހުރިހާ ކުދިން ވެސް އެބަ ދެވަނަ ބުރަށް ތައްޔާރުވޭ. ތައްޔާރުވޭ، ތައްޔާރުވޭ. އެހެމަ މިހާރު ދެން ކަލްސަމް ކައިރިން އެއްވެސް ސުވާލެއް އެހޭކަށް ކަލްސަމް ނެތީމަ. މިތަނުން ކޮންމެސް ތިން ބައިވެރިއެއް މުބާރާތުގެ ދެވަނަ ބުރަށް ދާނެ. ތިން ބައިވެރި މިކިޔަނީ ކަލްސަމް، ޝާރާ، އުމްރާ، ނަމީރާ، ޔައިޝް. މި ފަސް ބައިވެރިންގެ ތެރެއިން ތިން ކުދިން ދެވަނަ ބުރަށް، އަނެއް ދެ ކުދިން މުބާރާތުން ވަކިވެގެން ދާނެ. ދެން ފަހަރަކަށް އިނގޭ، ދެން ފަހަރަކަށް. އެ މިހާރު މިވަރަށް ބުނީމަ ކިހިނެއް، ކީކޭ ޔައިޝް ހިތަށް އަރަނީ؟ ދެވަނަ. ތިން ކުދިން މަޑުކުރާނެ، ދެ ކުދިން ދާނެ. އަޅުގަނޑު ދެވަނަ ބުރަށް ވެސް ނުގޮސްދާނެ. އެ ކިހިނެއް ވާހަކަ ކިޔުނީ؟ ނުފަރިތަކޮށް. އެހެންވީމަ ކުދިން އެނގޭ ދޯ މުބާރާތުން މިސާލަކަށް ވަކިވާން ޖެހިދާނެ ސަބަބުތައް ވެސް. ވަރަށް ފަރިތަކުރައްޗޭ ދެވަނަ ބުރަށް ކޮންމެއަކަސް އިނގޭ. ގޮއްސިއްޔާ ހަމަ ގައިމުވެސް އިނގޭ. އެ މުބާރާތުން ފުރަތަމަ ޖާގަ ހޯދާ ބައިވެރިޔަކީ ނަމީރާ. ނަމީރާ ހަމަ އުއްމީދު ކުރި ގޮތަށް ނަމީރާ ފުރަތަމަ ބުރުން ދެވަނަ ބުރަށް ދެވިއްޖެ. ހާދަ ބާރަކަށޭ ދުވެފަ ދިޔައީ ނަންގުވީމަ. ދެން ކަލްސަމް، ޝާރާ، އުމްރާ، ޔައިޝް. މި ތިން ކުދިން މި ތިބީ އަދި ނުވެ ދާކަށް އިނގޭ. ހިޔެއްނުވޭ އުމްރާ މި ވާއެއް ނުވާ އިނގޭ ހެނެއް ވެސް. އެހެންނަ އުމްރާ. ވަރަށް ރީތި ނަމެކޭ ދޯ. ދެން މީގެ ކުރިން ވެސް ޝާރާ ބައިވެރި، ވަރަށް ކުޑަކުޑައިރު ބައިވެރި، 6 އަހަރުގެ، އުމުރުން 6 އަހަރުގެ ވެސް ބައިވެރިވި ކަމަށް އޮޑިޝަނު ބައިވެރި ދޯ. މާބޮޑަށް ކުރިޔަށް ދެވޭ ގޮތެއް ނުވޭ ދޯ އޭރު. އެހެން. މިހާރު ޝާރާގެ ބަދަލުގަ ޝާރާ ދައްތަ ޒާރާއަށް ކުރިޔަށް ދެވުނީ. އަދި މިފަހަރު ހަމަ ރަނގަޅު ގޮތެއް ވެސް ވެދާނެތާ ދޯ ޝާރާ؟ އެންމެ ރަނގަޅު. ދެން މުބާރާތުން ޖާގަ ހޯދާ އަނެއް ބައިވެރިޔަކީ ކަލްސަމް. ކަލްސަމްއަށް ހޫނު ތަރުހީބެއް. މި ރަށުގަ ނެތި މިގަޑީގަ ބައިވެރި ނުވެވޭ ކުދިންނަށް ހާދަ ފައިދާއެއް އެބަވޭ ދޯ؟ ހުދާ؟ އާ، ދޯ؟ ދެން މިތިބީ އެހެންމަ ދެ ކުއްޖަކު މިހާރު ދެވަނަ ބުރަށް ގޮއްސި. ދެން ބާކީ މިތިބީ ތިން ކުދިން. މާނައަކީ މި ތިން ކުދިންގެ ތެރެއިން ދެން ހަމަ އެންމެ ކުއްޖަކަށޭ ފުރުސަތު އޮތީ ދެވަނަ ބުރަށް ދާން. ކޮން ކުއްޖެއްބާ؟ ޝާރާޔަށް ވެސް ވެދާނެ، އުމްރާޔަށް ވެސް ވެދާނެ، ޔައިޝަށް ވެސް ވެދާނެ. ކޮން ކުއްޖެއްބާ؟ ކޮން ކުއްޖެއް ޝާރާއަށް ހީވަނީ؟ ނޭނގެ. ޔައިޝް؟ ދެން ހޫނު ތަރުހީބެއް ޝާރާޔަށް. ވަރަށް ބޮޑަށް މަރުހަބާ. ދެވަނަ ބުރަށް ތި ދިޔައީ އިނގޭ. ވަރަށް ބޮޑަށް މަރުހަބާ. ކިހިނެއް މިވީ މިހާރު؟ ކިހިނެއް މިވީ އުމްރާ؟ ނޭނގެ. ދެވަނަ ބުރަށް ދިޔައީ ޝާރާ އިނގޭ. އެހެން މިހާ ހިސާބުން އިނާމް ހިފައިގެން މުބާރާތުން ވަކިވެގެން މިދިޔައީ ޔައިޝާ އުމްރާޔާ ދެކުދިން. މިކުދިން ކުރި ހިތްވަރަށް ތަރުހީބެއް. އުމްރާ، އަދި ވާނެ އިނގޭ މުބާރާތުގަ ބައިވެރިވާން. ދެން އަންނަ ފަހަރަކު އަދި ކުޑަ ޕްރެކްޓިސް ކޮށްލަން އަންނަން ވާނެ އިނގޭ. ޔައިޝް ދެން ކުރިއަށް ކިހިނެއް މަސައްކަތް ކުރާނީ މިސާލަކަށް؟ ގިނަ ގިނަ ވާހަކަ ކިޔާނީ. ހުނަރު ދިޔަދީގެން ނުވާނެ އިނގޭ. ފައްޓަން މަސައްކަތް ކުރައްޗޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ކުދިންނަށްވެސް. އަވަހަށް އިށީނދެ. މިހާރު ކިތައް ކުދިން މި ދިޔައީ ހުދާ ދެވަނަ ބުރަށް؟ މިހާރު ގައިމުވެސް މުބާރާތާ ވަކިވެއްޖެ ތިން ބައިވެރިއެއް. އަދި ދެ ކުދިން މުބާރާތާ ވަކި ވާނެ. އެއީ ފަނޑިޔާރުންގެ 80 އިންސައްތައާ އެސްއެމްއެސްގެ 20 އިންސައްތައަށް ބަލާފަ އެންމެ މަތިން މާކްސް ހޯދާ ކުދިންނަށް ދެވަނަ ބުރަށް މި ދެވެނީ އިނގޭ. ވަރަށް ގާތްގާތުގަ ފަނޑިޔާރުންގެ މާކްސްތައް މި ހުންނަނީ. ކުދިންގެ ހުށައެޅުންތެރިކަމަށް ބަލާއިރު ހަމަ ވަރަށް މޮޅު ހުނަރުވެރި ކުދިން މި ތިބީ ހައްތަހާވެސް. އެހެން މި މުބާރާތުގެ ތެރޭ ވަރަށް ބޮޑަށް ވަދެފަ ކުދިން ތިބީ ދޯ؟ ހަމަގައިމުވެސް ފަނޑިޔާރުންނަށް މި ފުރަތަމަ ބުރުގަ ހުށައަޅާދިން ވާހަކަތައް ވަރަށް ކަމުދިޔަ. ފަނޑިޔާރުންގެ ވާހަކަތަކުން ހަމަ އެއްކުއްޖަކަށް ދޫކުރާވަރު އަނެއްކުއްޖެއް ނެތް. އެހެންވީމަ މުބާރާތުގެ ކުރިއަށް ދާވަރަކަށް ފޯރި އިތުރަށް ގަދަވެގެން ދާނެ ކަމަށް މި ގަބޫލު ކުރަނީ. ދެން އޮތީ އަނެއްކާވެސް ކުދިންކޮޅަކަށް ގޮވުން އިނގޭ. ދެން މި ގޮވާލަނީ ބާކީ ތިބި ފަސް ބައިވެރިންނަށް. މި ފަސް ބައިވެރިންގެ ތެރެއިން މުބާރާތާ އެކީގަ ކުރިއަށް ދާނީ ތިން ބައިވެރިން. މުބާރާތާ ދެ ބައިވެރިއެއް މިއަދު އަނެއްކާވެސް ވަކިވާނެ މި ފަސް ބައިވެރިންގެ ތެރެއިން ވެސް. ކޯޑް ނަމްބަރު 15، އަޙްމަދު އަރްހަމް އިބްރާހިމް. ކޮންމެ ދުވަހެއްގެ ހެނދުނު ގަޑީގަ އެންމެން އެކުވެ މަޖާކުރޭ. އެކަކު އަނެކަކަށް ދިމާވެފަ ހުންނަ ވާހަކަތައް ކިޔާދީ ހީހަދާ. ޚާ، ޚާ، ޚާ. ބާ، ބާ. އެއް ދުވަހެއްގެ ހެނދުނު ގަޑީގަ އެންމެން އެކުވިއިރު ބަކައްޓެއް ނެތް. ބަކަރި ހޯދުމަށްޓަކާ ނިކުތީ ކާޅު. އެތައް އިރަކަށްފަހު ކާޅު އައިސް ހަބަރު ދިނީ. ކާ، ކާ. އަހަރުމެންގެ އެކުވެރި ބަކަރި އެބައޮތް އައްސާފަ. މާނޭވާލަމުން ކާޅު ބުނި. ކާޅު މަޑުކުރާތި. އަހަރެމެން އަންނާނަން ބަކަރި ސަލާމަތްކޮށްފަ. ކާޅުގެ ބުރަކަށި މައްޗަށް އަރަމުން މީދާ ބުނި. ކާޅާ މީދާ ދިޔުމުން ކާބުވެސް ދާހިތްވި. ބަކަރި ސަލާމަތްކޮށްދިނުމަށްޓަކާ އެހީވެދޭ ހިތްވި. ވީމާ ކާބުވެސް ކޯޑް ނަމްބަރު 17، މަރިޔަމް އަންޖުމް ބިންތު ޝިމްހާޒް. ޖަނަވާރުން އެކެތި އަނެކެއްޗަކަށް ބަލާލި. ކުއްލިއަކަށް ރާމާ މަކުނު އަތްމައްޗަށް ނެގިއެވެ. ރާމާ މަކުނު ބުނި. ސިންގާ ސުވާލު ކުރިއެވެ. ވާ! ކީއްވެ މި ހުރިހާ ޖަނަވާރުން ތިއްބާ ރާމާ މަކުނު ތިކަމާ ހަވާލުވީ؟ ރާމާ މަކުނު ބުނި. އު، އު، އާ، އާ. އެ އިންސާނެއް ވިއްޔާ އެންމެ ވައްތަރުވާނީ ވެސް އަޅުގަނޑުމެންނާ. ސިންގާ ހުރިހާ ޖަނަވާރުންތަކަށް ބަލާލިއެވެ. ސިންގާ ބުނި. ރާމާ މަކުނު އެބުނީ ތެދެއް. އެކަމަކު ހުރިހާ ޖަނަވާރުން ބުނާނީ ކީކޭ؟ ކުއްލިއަކަށް ކަޅުބުޅާ ކޮޅަށް ތެދުވިއެވެ. ކަޅުބުޅާ ބުނި. މިއާވް، މިއާވް. ބައްލަވާ ރަސްގެފާނު، އަޅުގަނޑަށެއް ނޫންތޯ އެންމެ ފުރަތަމަ ޖަންގަލީން ވެސް އެ ކުޑަކުޑަ އިންސާނާ ފެނުނީ؟ އެހެންވީމާ. ކޯޑް ނަމްބަރު 18، ޢަބްދުﷲ ޝާއިލް ތަސްމީން. ބޮޑު ޖަންގައްޔެއްގަ މުސްކުޅި މަކަރުވެރި ހިޔަޅެއް އުޅުނޭ. އެ ހިޔަޅު ކޮންމެ ދުވަހަކު ހިޔަޅުގެ ހޮހޮޅުން ނުކުމެގެން ކާން އެއްޗެއް ހޯދަން ދާނެ. އެގޮތުން މިއަދުވެސް އެ ހިޔަޅު ހިޔަޅުގެ ހޮހޮޅުން ކާން އެއްޗެއް ހޯދަން ދިޔައޭ. ހިޔަޅު ގޮވާލިއޭ. ބަނޑުހައިވެއްޖެ، ބަނޑުހައިވެއްޖެ. މިއަދު އަހަރެން ކާނީ ކޯޗެއް ބާއޭ؟ މިއަދު އަހަރެން ކާން ބޭނުމީ މަސް ފަލަ ސަރުބީ ކުކުޅެކޭ. އެހެން ކިޔަމުން ހިޔަޅު ނޯށް ދަމަމުން ހިނގަމުން ދިޔައޭ. އެންމެނަށްވެސް އިނގޭ ހިޔަޅަކީ ކާން ވަކި އެއްޗެއް އޮންނަ އެއްޗެއް ނޫންކަން. މަތިން އުދުހޭ ދޫނިތަކާ ތިރީ ފެތުރޭ މަސްމަހާ މެހިވެސް މެ. ހިޔަޅު ހިނގަމުން ދަނިކޮށް، ގަހެއްގެ ގޮތްޕެއްގައި އިން ކާޅެއް ފެނުނޭ. އެއީ ޅަޒުވާން ކާޅެކޭ. ބުއްދި ނެތް މޮޔަ ކާޅެކޭ. އެ ކާޅުގެ ތުނބުގައި އޮތީ ވަރަށް ވަރަށް ހެޔޮވަރު ބަނޑު ފުރޭ ވަރުގެ ޗީޒް ފޮއްޗެކޭ. ހިޔަޅު ހިތަށް އެރިއޭ. ކިހިނެއްބާ އަހަރެން. ކޯޑް ނަމްބަރު 19، އާއިޝަތު ޔޫމީ. ދެ ރާމާ މަކުނާއި ސިންގާއެއް ދިރިއުޅެމުން ގެންދިޔަ. ސިންގާ އަބަދުވެސް މި ދެ ރާމާ މަކުނަށް ފާރަލާ. ރާމާ މަކުނެއްގެ މަސްކާ ހިތުން ކޮންމެ ދުވަހަކު އެތައް އިރެއް މަކުނުތައް ދިރިއުޅޭ ގަސްކާރީގައި މަޑުކޮށްލައިގެން އޮވޭ. ނަމަވެސް މަންމަ ރާމާ މަކުނުގެ ވިސްނުން ތޫނުކަމުން ކުޑަ ރާމާ މަކުނު ގަހުގައި ވަރަށް ފަރުވާތެރިކަމާއެކު ގެންގުޅެމުން ދިޔަ. އެއްދުވަހަކު ކުޑަ ރާމާ މަކުނު ބުނި. މަންމާ، މިއަދު އަޅުގަނޑު ދާނީ ބޭރަށް ހިނގާލާ ކުޅެ މަޖާކޮށްލަން. އަބަދު ގަހުގައި އުޅެން ޖެހޭތީ ވަރަށް ފޫހި. އެވާހަކަ އަޑުއިވުމުން މަންމަ ރާމާ މަކުނު ވަރަށް ކަންބޮޑުވެ ހާސްވެފައި ބުނި. ދަރިފުޅާ، މަންމަ ދަރިފުޅު ކައިރީގަ ގަހުގަ އުޅޭށޭ ބުނަނީ ދަރިފުޅާ ދޭތެރޭ ވިސްނާފަ ދަރިފުޅަށް ރަގަޅަކަށް. މިގަސް ކައިރީ ތާއަބަދު ބޮޑު ސިންގާއެއް ފާރައަށް އޮވޭ. އޭތި ދަރިފުޅަށް ކޮންމެ ފަދަ ކަމެއްވެސް ކޮށްފާނެ. އަދި ކޮންމެ ގޮތެއްވެސް ހަދާފާނެ. މަންމަ ރާމާމަކުނު ދެއްކި އެއްވެސް ވާހަކައެއް ކުޑަ ރާމާމަކުނަށް ގަބޫލެއް ނުކުރެވުނު. އަދި ރުޅިއައިސް ބުނި. މަންމަ ތިޔަ ދައްކަނީ ހުސް ދޮގު ވާހަކަ. މަންމަސް ބިންމަތީގައި ހިގާ ފުންމާ ހަދާކަން އަޅުގަޑަށް އިނގޭ. ކޮންމެ ގޮތެއްވިޔަސް މިއަދު އަޅުގަޑު އަދި ކޯޑް ނަމްބަރު 20، ޖޫދް މުޙައްމަދު މުންތަސިރު. އަދި ވައި އަޑުން ބުނި. އަހަރުމެން ޖެހޭނީ މިނިކާވަގުގެ ސަމާލުކަން އެހެން ދިމާލަކަށް އަނބުރާލަން. އެކަމަކު އެކަން ކުރާނީ ކިހިނެއް؟ ދެން އަހަރެންގެ ސިކުނޑިއަށް ވަރަށް މޮޅު ހިޔާލެއް އައި. އަހަރުމެންގެ ފަހަތުން މިނިކާވަގު ދުއްވާފަ ގޮރިއްލާތައް ކައިރިއަށް ގެންދާނީ. އޭރަށް މިނިކާވަގަށް ގޮރިއްލާތައް ފެނުމުން އޭގެ ސަމާލުކަން ގޮރިއްލާތަކަށް އެނބުރިދާނެ. މިގޮތަށް އެންމެން އެއްބަސްވެފަ އަޑުއަޑު ލައްވަން ފެށި. އެއްކަލަ މިނިކާވަގަށް އަޑުއިވިގެން ދުވަމުން އެތަނަށް އައިސި. އަހަރުމެން ތިން މީހުން ދުވެވޭ އެންމެ ބާރަކަށް ދުވެފަ ގޮރިއްލާތައް ތިބި ތަނަށް ދިޔަ. މިނިކާވަގު ފެނުމާއެކު އެންމެ ބޮޑު ގޮރިއްލާ މިނިކާވަގާ ދިމާލަށް ހަޅޭއްލަވައިގަތް. އު އު! އު އު! އަދި މިނިކާވަގުވެސް ގޮރިއްލާތަކާ ދިމާލަށް ހަޅޭއްލަވަން ފެށި. ދެންމެ މިގޮވި ކުދިންގެ ތެރެއިން ވެސް އެއްކުއްޖެއް މަދޭ. ކޮން ކުއްޖެއް މަދީ؟ ޝައިލް. ތެދެއް. ނާންނަ ކުދިން ހޮވޭނެތަ ދެވަނަ ބުރަށް އަރަހަން؟ ނޭނގެ. އެހެންދޯ މިހާރު މި ވީ މުޅިން ވެސް. އެ؟ އެހެން ދެން ނާންނާނީކީ ނޫންގެ. ދެން ނާންނަންޏާ ދެން އެއްކޮށް ހަމަ މުބާރާތަށް ވަކި ގެސް ދާން ޖެހިދާނެ. އެހެންނު؟ އެ މިރި ޔޫމީ، ޖޫދް، އަންޖު، އަރްހަމް. ދެން ޝައިލް މި ވަގުތު ނެތީ. އެހެންމަ މި ފަސް ބައިވެރިންގެ ތެރެއިން ވެސް ދެ ބައިވެރިޔަކު މުބާރާތާ ވަކިވާނެ. ކުރިން ވެސް ބުނި ގޮތަށް ތިން ބައިވެރިންނަށް ދެން އިތުރަށް މުބާރާތާ އެކީ ކުރިއަށް ދެވޭނެ. ކޮންގޮތެއް ރަނގަޅީ ޔޫމީއަށް؟ މުބާރާތުން އިތުރަށް ޖާގައެއް ލިބުނިޔާތަ ނޫނީ މި ހިސާބުން ވަކިވެގެން ދާން ޖެހުނިޔާތަ؟ ކޮންގޮތެއް ރަނގަޅީ؟ ޖާގައެއް ލިބުނިޔާ. ދެވަނަ ބުރަށް ޖާގައެއް ލިބުނިޔާ. ލައްބަ. ވާހަކަ ކިޔާ ހިތުންދޯ ޔޫމީ ތި އައީ؟ ލައްބަ. އެހެން ދެވަނަ ބުރަށް އެބަ ތައްޔާރު ވަންތަ މިހާރު؟ ނޫ. ތައްޔާރެއް ނުވާ. އެހެން މިއަދު ޔަގީން ވީމަ ތައްޔާރުވާން ޔޫމީ ތި މަސައްކަތް މަޑުކުރަނީ ދޯ؟ ޖޫ ދޯ؟ އަޅުގަނޑު ބޭނުމީ ޖާގައެއް ހޯދަން. ޖާގައެއް ހޯދަން. ޖާގައެއް ލިބިދާނެތަ ޖޫދަށް؟ ކޮންތާކުން ޖާގައެއް ހޯދަން ބޭނުންވަނީ ޖޫދު؟ މީގެ. ސްޓޭޖު. މިހާރު ތިހިރީ ޖާގަ ލިބިފައެއްނު. ދެވަނަ ބުރުން ޖާގައެއް ހޯދަން ދޯ ޖޫދު؟ ޖޫދު، މިދިޔަ އަހަރަށްވުރެ މިއަހަރު ކޮންކަމެއް ރަނގަޅު ކުރަން މަސައްކަތް ކުރީ؟ އަޅުގަނޑު އަނގަ ބޮޑަށް ހުޅުވައިގެން ކިޔަން. ހީވޭތަ އަނގަ ބޮޑަށް ހުޅުވާހެން މިހާރު އެބަ ހީވޭތަ؟ އަދި މި ވާހަކަ ކިޔާއިރުތަ؟ ވާހަކަ ދައްކާއިރުސް އަނގަ ހުޅުވިއްޔާ ދޯ؟ ވާހަކަ ކިޔާއިރުސް އަނގަ ހުޅުވޭނީ. ކީކޭ؟ ނުވޭ. ހަމަ އޭރުވެސް ހުޅުވާ ވަރަށް ހުޅުވަނީ އަދި. ދެން އަންޖުމާ؟ އަންޖުމް. ދެވަނަ ބުރަށް ކޮން ވާހަކަ ކިޔާދޭން ތި އުޅެނީ؟ މަގޭ ލޯބި ދޮން ކުކުޅު. ކުކުޅެއްގެ މަގޭ ލޯބި. ވާހަކަ. ފުރަތަމަ ބުރުގަ ކީ ކޮން ވާހަކައެއް؟ ކުޑަކުޑަ އަޔާނީތަ؟ ކުޑަކުޑަ އަޔާނީ. އެހެން ވަނީ ދޯ. އެހެންވީމާ. އަރްހަމް. ތައްޔާރުވަންތަ އެބަ؟ ލައްބަ. ކުރީ އަހަރު ވެސް މީ އެންމެން ހައިރާން ކޮށްލަނީ އަބަދު ނުބަލާ، އެއްވެސް އެއްޗެއް ނުބަލާ ވާހަކަ ކިޔާ ކުއްޖެއް ގޮތަށް ދޯ. މިދިޔަ އަހަރު އަލަށް ބައިވެރިވެ ފައިނަލާ ހަމަޔަށް ދިޔައީ ޖޫދް ވެސް އަރްހަމް ވެސް. އެހެންވީމާ މިދިޔަ އަހަރޭ މި ކިޔަނީ އެންމެ ފަހުން ބޭއްވި އަހަރު. އިނގޭ. އެހެންވެ ދެން މީގެ ތެރެއިން މާ ގިނައިރު ނުކުރަން ހިނގާ ދޯ. މުބާރާތުގެ ދެވަނަ ބުރު ޖާގަ ހޯދާ ފުރަތަމަ ބައިވެރިޔަކީ މި ފަސް ބައިވެރިންގެ ތެރެއިން ނަން ބުނާއިރަށް އެންމެ އަވަހަށް ދުވެފަ ދެވޭނީ ކޮން ކުއްޖަކަށް؟ އެއްވެސް ކުއްޖަކަށް ނުދުވެވޭ އެހާ ބާރަކަށް. ޖޫދް މުޙައްމަދު މުންތަސިރް. މަރްޙަބާ، މަރްޙަބާ ޖޫދް. ދެން އަރްހަމް، އަންޖުމް، ޔޫމީ. ޝައިލް. ޝައިލް. ޝައިލް ނެތީމަ ޝައިލް ނަމަ ދެންމެ ހަނދާން ނެތުނީ ކިޔަން. އެކަމަކުވެސް މުބާރާތުން ޖާގަ ލިބޭތޯ ނޫންތޯ މީ ދެން އެންމެ ބޮޑު ސުވާލު ދޯ؟ ދެން މިހާރު މުބާރާތުގަ މި ފަސް ބައިވެރިންގެ ތެރެއިން ކުރިންވެސް ބުނެފިން ދެ ބައިވެރިޔަކު މިހާ ހިސާބުން މުބާރާތާ ވަކިވާނެ. ތިން ބައިވެރިޔަކަށް މުބާރާތާ އެކީގަ ކުރިއަށް ދެވެނީ. އޭގެތެރެއިން ފުރަތަމަ ބައިވެރިޔަކީ ޖޫދް. ދެން އެހެންމާ ބާކީ މިތިބި ހަތަރު ބައިވެރިންގެ ތެރެއިން ދެ ބައިވެރިން މުބާރާތާ ވަކިވެފަ ދެ ބައިވެރިންނަށް ފުރުސަތު މިއޮތީ. އެހެމަ ހަމަ ހަމަ. އެހެމަ މި ހަތަރު ބައިވެރިންގެ ތެރެއިން ދެން މުބާރާތާ ވަކިވާ ބައިވެރިޔަކީ ކޮން ބައިވެރިއެއްބާ؟ މިފަހަރު ތަފާތުކޮށްލަމާ؟ ތަފާތުކޮށްލާނީ. ނެތް ކުއްޖެއް. އެހެންވެ ޝައިލް. އިނގޭ؟ ޝައިލް މިފަހަރު މުބާރާތުން މި ވަކިވީ. އެހެންނަމަވެސް ޚާއްޞަ އިނާމަކާ އެކީގަ ކޮންމެ ކުއްޖަކު ވެސް ވަކިވާނީ. އެހެންވެ މިހާރު އެއް ކުއްޖެއް ވަކިވީތާ؟ ދެން މިހާރު މިތާ ތިބި ކުދިންނަށް ބަލާލާނީ. އޭގެ ތެރޭ ޔޫމީތޯ ދެން ވަކިވާނީ، އަރްހަމްތޯ، އަންޖުމްތޯ؟ އެއީ ބޮޑު ސުވާލު. އަންޖުމް ވަރަށް ފުން ވިސްނުމެއްގަ ހުރިހެން ހީވަނީ. ކާކު އެންމެ އުފާވާނީ އަންޖުމް ދެވަނަ ބުރަށް ގޮއްސިއްޔާ؟ އަޅުގަނޑޭ އުފާވާނީ. ދެން އަންޖުމް އުފާވާނީ. އެހެން އެއްވެސް މީހެއް އުފައެއް ނުވާނެ. އެ ބުނާހެން އަންޖުމް ދޯ އެންމެ މަސައްކަތް ކުރަނީ. އެހެންވެ މަސައްކަތް ކުރާ މީހެއްތާ އެންމެ ބޮޑަށް އުފާވާނެ ދޯ އަންޖުމް؟ ދެން އަނެއްކާވެސް މުބާރާތުން ޖާގައެއް މި ހޯދަނީ އަރްހަމް. މަރްހަބާ އިނގޭ އަރްހަމް. ދެން މިތިބީ ދެ އަންހެން ކުދިން، ޔޫމީއާ އަންޖުމް. އެހެންމަ މި ދެ ބައިވެރިންގެ ތެރެއިން އެއް ބައިވެރިޔަކު މުބާރާތާ މިހާ ހިސާބުން ވަކިވާނެ، އަނެއް ބައިވެރިޔަކު މުބާރާތާ އެކީގަ ކުރިއަށްދާނީ. އެއްވެސް ކުއްޖެއް މާޔޫސް ނުވާތި މި ހިސާބުން އިނގޭ. ތި ކުދިން ތި ކުރި ހިތްވަރަށް އަބަދުވެސް ސާބަސް ދެން އިނގޭ. އަނެއް އެއްފަހަރު އަދި ކާމިޔާބު ނުވިޔަސް ދެން ހިތްވަރު އެލުވާނުލާ އަނެއްކާވެސް މަސައްކަތް ކުރާނެ ކަމަށް މި އުއްމީދު ކުރަނީ މިހާތަނަށް މުބާރާތުން ވަކިވި ކުދިން ވެސް އިނގޭ. މުބާރާތް މަތިން ފޫހި ނުވައްޗޭ. ފޫހި ނުވެ އެބަ ތިބި އައިސް މިހާރުސް ބައިވަރު ކުދިން ކާމިޔާބާ ހަމަޔަށް ގޮއްސަ. މުބާރާތުގެ ކޮންމެ ބައިވެރިޔަކުވެސް މަސައްކަތް މި ކުރަނީ ޗެމްޕިއަންކަން ހޯދަން ނޫނީ މުބާރާތުގެ އެންމެ މަތީ ވަނަޔާ ހަމަޔަށް ދެވޭތޯ. އެއީ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމާ އެކީގަ ބޮޑު ޓްރޮފީއެއް އުފުލާލަން ލިބޭނެ. އެހެންނު؟ ދެން ހަމަ ފުރަތަމަ ބުރުގަ މީގެ ތެރެއިން ހަމަ ގިނަ ކުދިންނަކީ މިހާރު މުބާރާތާ އަލަށް ވާދަކުރާ ބައިވެރިން. ދެން ފުރަތަމަ ބުރުން މުބާރާތާ އެކީގަ ހަމަ ކުރިއަށް ނުދެވިދާނެ. ހިތްވަރު ދެރަ ނުކޮށް އަނެއްކާވެސް އިރާދަކުރެއްވިޔާ ޖެހިގެން އަންނަ އަހަރުވެސް ހަމަ ރަނގަޅު ނަތީޖާއެއް ލިބިދާނެ. އެކަން ހަމަ ގައިމުވެސް މުބާރާތުގެ ތެރެއިން ފެނިފަ ހުރި. އެހެން އެއްފަހަރު މުބާރާތުގެ ފައިނަލަށް ނުގޮސް ކަޓާ ބައިވެރިން ޖެހިގެން އަންނަ އަހަރު މުބާރާތުގެ ފައިނަލްގަ ވާދަކޮށް ޗެމްޕިއަންކަން ހޯދާފަވެސް އެބަ ތިބި. އެހެންވީމަ މީގަ މި ބަލަނީ ހަމައެކަނި ހުނަރަށް ކުދިންގެ އުމުރަކަށް ނޫން. މުބާރާތުގެ ދެވަނަ ބުރުން ޖާގަ ހޯދާ އަނެއް ބައިވެރިޔަކީ ޔޫމީބާ އަންޖުމްބާ؟ ކޮން ކުއްޖެއްހެން ހީވަނީ؟ ނިކަން ރާނީ ބުނެބަލަ. ކޮން ކުއްޖެއްހެން ހީވަނީ؟ އަޑުއެހިންތަ ދެ ކުދިންގެ ވާހަކަވެސް؟ އެހެރީ ރާނީ ޖެހޭނެ ދޯ އަޑުއަހަން. ރާޖާވެސް ޖެހޭނު އަޑުއަހަން. ނޭނގެ ދޯ ކުރިން ރާނީއަށް ވާނެ ކަމެއް. މައްސަލައެއް ނެތް. މުބާރާތުން ދެވަނަ ބުރު ޖާގަ ހޯދާނެ ބައިވެރިޔަކީ އަންޖުމް. ވަރަށް ބޮޑަށް މަރްހަބާ އަންޖުމް. ދެން މިހިރީ ޔޫމީ. ޔޫމީ އަދި އަލަށް ތި ބައިވެރިވީ އިނގޭ. އެހެންވީމަ އެއްވެސް ވަރަކަށް ހިތްވަރު ދެރަ ނުކުރައްޗޭ އިނގޭ. ބޮޑު އިނާމެއް ލިބޭނެ އިނގޭ. ދެން ފަހަރަކަށް ކޮންކަމެއް ފަނޑިޔާރުން ފާހަގަކުރި ކަންތައްތަކުގެ ތެރޭ އެންމެ ބޮޑަށް ހަނދާން ހުރީ ކޮންކަމެއް؟ ވާހަކައިގެ އަޑު ލެއްވުން. ވާހަކަ އަޑު ރަނގަޅު ކޮށްލުން ދޯ. އެހެންވީމަ ވަރަށް ހިތްވަރު ކުރައްޗޭ އިނގޭ ދެން ފަހަރަކަށް. އޯކޭ. ޔޫމީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މުބާރާތުން ވަކިވި ނަމަވެސް ކޮންމެ ކުއްޖެއް މިދަނީ ވަރަށް ޚާއްޞަ އިނާމަކާ އެކީގަ. އިސްއަހަރެއްގަ. ދެވަނަ ބުރަށް މި ދިޔައީ ފުރަތަމަ ބުރުގަ ވާހަކަ ހުށައެޅި 20 ބައިވެރިންގެ ތެރެއިން އެންމެ މަތިން މާކްސް ހޯދި 15 ބައިވެރިން. އެހެންވީމަ މި 15 ބައިވެރިންނާ އެކީގަ ދެވަނަ ބުރު ކުރިއަށްދާނީ. ދެން މުބާރާތާ މިހާ ހިސާބުން މި ވަކިވި ފަސް ބައިވެރިންނަށް އަދިވެސް އެއްފަހަރު ހަމަ އެ ބައިވެރިން އެކުރި ހިތްވަރަށް އައްސަރި ބަހާ ސާބަސް. ދެން އޮތީ ދެވަނަ ބުރު. ދެވަނަ ބުރުގަ ބައްދަލު ކުރާނީ ކޮންމެ ކުއްޖެއް ވެސް މުޅިން އެހެން ވާހަކައަކާ އެކީގަ. ކޮންކަހަލަ ވާހަކައެއް؟ ހަމަ ގައިމުވެސް މިއަހަރު މުޅިން އާ ތީމެއް މި ތީމަކީ. ފާއިތުވި އަހަރުތަކުގަ އަދި ހަމަ ގައިމުވެސް މި ތީމްގެ ދަށުން ވާހަކައެއް ނުކިޔާ. އެހެންނު؟ އެއީ ރަށްފުށު ވާހަކައެއް. ރަށްފުށު ވާހަކައެއް ދެވަނަ ބުރުގަ ކޮންމެ ބައިވެރިޔަކުވެސް ހުށަހަޅަން މި ޖެހެނީ. އެހެންވީމަ ތަފާތު ވާހަކަތަކެއް އަޑުއިވިގެން ދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ހުރިހާ ބައިވެރިންވެސް ވަރަށް ބޮޑަށް ފަރިތަ ކުރާތި ފަނޑިޔާރުން ފާހަގަކުރި ކަންތައްތަކަށް ބޮޑަށް ބަލާނެ ކަމަށް، ވިސްނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އަވަސް ކުރަން ޖެހުނު ކުދިން އަވަސް ކުރާނީ، ލަސް ކުރަން ޖެހުނު ކުދިން ލަސް ކުރާނީ، އަނގަ ހުޅުވަން ޖެހުނު ކުދިން އަނގަ ހުޅުވާނީ، އަޑު ގިނަ ކުދިން އަޑު މަދު ކުރާނީ. އެހެންނު؟ އަޑު މަދު ކުދިން އަޑު ގިނަ ކުރާނީ. އެކަމަ އެ ކުއްޖަކާ އެކަށީގެން ވާ ވަރުގެ ވާހަކައެއް ކިޔާށޭ ރިޒްމީ އެ ފާހަގަ ކުރަނީ. އެހެންމަ ފަނޑިޔާރުން ހަމަ ފުރަތަމަ ބުރުގަ ވާހަކަ ތިކުދިން ކީއިރު ފަނޑިޔާރުން ފާހަގަ ކުރެއްވި ކަންތައްތަކަށް ބަލާ ދެވަނަ ބުރަށް ތައްޔާރު ވާނެ ކަމަށް ހަމަ އުއްމީދު މި ކުރަނީ. އެހެންމަ އަނެއް ދެވަނަ ބުރަށް ކުދިންނަށް ދޭނެ ހިތްވަރުގެ ބަސްކޮޅު. ފަނޑިޔާރު ނާޒިރު. އެންމެ ފުރަތަމަ އަސްލު މި އޮޑިޝަނަށް ކުދިން މި ހިސާބަށް އާދެވުނުކަސް ވަރަށް ބޮޑު ވަރެއް. އިނގޭ ބެލެނިވެރިންނާ، މަންމަމެންނާ، ބައްޕަމެންނާ އަދި ވާހަކަ ލިޔުނު އެންމެންނާ ވާހަކަ ކީ ކުއްޖާގެސް މޮޅުކަމުން އަސްލު އޮޑިޝަނާ ހިސާބަށް އާދެވުނު. އެހެންވީމަ ރާއްޖެ އެހެރީ އަނެއް އުކުޅަހުގަސް މީހުން އަންނަވަރު މިތަނަށް ނާދެވޭނެ. އެހާ ހިތްވަރެއް ނޫން. ނެތި މާލޭގެސް ބައިވަރު ކުދިން އެހެރީ ނާދެވޭނެ. އެހާ ހިތްވަރެއް ނެތޭނެ. އެކަމަކު ތި ހުރިހާ ކުދިންތަކެއް ވަރަށް މޮޅުވެގެން އޮޑިޝަނުން ފާސްވެގެން ފުރަތަމަ ބުރާ ހިސާބަށް ދާނެ. އެހެންވީމަ ބަލިވެގެން މި ހިސާބުގަ މި މުބާރާތާ މި ހިސާބުން ވަކިވި އެއްވެސް ކުއްޖަކު ދެން އަނެއް ހިތްވަރު އެލުވާ ނުލާތި. މި ވާހަކަ ކިޔަމުން ފުރަތަމަ ބުރުން ވެސް ކަޓާފި. ދެން ކިޔެވުމަށް ވެސް ވަރަށް ކިޔަވާ ހިތެއް ވެސް ނެތޭ. އެހެން ހިތަށް ނާރުވާތި. އިނގޭ ރާއްޖޭގަ ބޭއްވި ބޮޑެތި ލަވަ މުބާރާތްތަކުން ވެސް އެންމެ ފުރަތަމަ ކެޓި މީހުން ވެސް މިހާރު ހަމަ ރާއްޖޭގެ ނަން ވިދާފަ އެބައުޅޭ. އެހެންވީމަ ވާހަކަ މި މުބާރާތުގެ ފުރަތަމަ ކެޓި މީހުންނަކީ ވެސް އެންމެ ދަށް ކުދިން ނޫން. އެއްވެސް މީހަކު މި ވާހަކަ ފަންނުން ކުރިއަރާ ދާ ހިތްވަންޏާ އެ ފަންނު ދޫނުކޮށްލާތި. އިނގޭ މި ޒަމާނަކީ އަނެއް އެ ފަންނު ކުރިއެރުވޭނެ ޒަމާނެއް. އެހެންވެ ވާހަކަ ކިޔަން ބޭނުންވާ ކުއްޖެއް ވެސް ވާހަކަ ރިކޯޑުކޮށްފަ އަނެއް އެކޮޅަށް ނުވަންޏާ ބޭބެ ހަވާލު ކުރޭ. ބޭބެ އޭތި ރާއްޖޭގެ ހުރިހާ އެންމެނަށް ވާހަކަ އިއްވަދޭނަމޭ. ވާހަކަ މިއަންނަ އަހަރާ ހިސާބަށް ވެސް ހަމަ ވާހަކަ ރިކޯޑު ކޮށްކޮށްފަ ފޮނުވާ. އޭރުން ހަމަ ބޭބެ އިއްވަދޭނަ ރާއްޖޭގެ ހުރިހާ އެންމެންގެ ވާހަކަ. ވާހަކަ ކިޔުމުގެ ހުނަރު ހުރި ކުދިން ވާހަކަ ދޫކޮށްލުމަކީ ގުދުރަތުން އޭނަ ދެއްވާފައިވާ ހުނަރެއް ބޭނުން ނުކޮށް ދޫކޮށްލުން. އެހެންވެ ތި ހުނަރު ލިބިފަ ތިބި ކުދިންނަކީ ހަމަ ނިޢުމަތެއް ލިބިފަ ތިބި ކުދިން. އެހެންވެ އެ ނިޢުމަތް ދޫނުކޮށްލާތި އެއްވެސް ކުއްޖަކު. އިނގޭ ދެވަނަ ބުރަށް ވެސް ފުރަތަމަ ބުރަށް ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރަމީޒް، ކޮންކަހަލަ ހިތްވަރުގެ ބަސްކޮޅެއް އޮތީ؟ މި ބުނެލަން އޮތް ވާހަކައީ ހުރިހާ ކުދިންނަށް ވެސް މި ފުރަތަމަ ބުރުގަ މި ވާހަކަ ކިޔަމުން ދިޔައިރު ފާހަގަކޮށްލި ކަންތައް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ. ދެން ބެލެނިވެރިންނަށް ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ބެލެނިވެރިން ކުދިންނަށް ވާހަކަ ހޮވައިދޭއިރުގަ އެ ކުއްޖަކާ ގުޅޭ ވަރަށް، އެ ކުއްޖެއްގެ މި އެ ހުނަރު ހުރި ވަރަކަށް ބައްލަވައިގެން އެ ހުނަރު ތަރައްގީ ކުރެވޭ ކަހަލަ ވާހަކަ ނަންގައިދެއްވައްޗޭ. ވަރަށް ބޮޑެތި ވާހަކަ ނަގައިފިޔާ ފަހަރެއްގަ އޭގެން މި ކުއްޖަކަށް ކިޔާދޭން ހުށަހަޅަން އުނދަގޫވެގެން ހިނގައިދާނެ. އެހެން އެ ކުއްޖާ ހުށަހެޅޭވަރުގެ ވާހަކަ. ދެން މީގަ މިތަނަށް އައިސް ކިޔުން ބަދަލު ހަމަ ގޭގަ ވެސް ފަރިތަވެސް ކުރާނެތާ. ފަރިތަކޮށްފަ އަޑު އަހާފަ އޭނަ ރަނގަޅު ކުރެވެން ހުރި ކަންތައްތައް އަނެއްކާ އިތުރަށް ރަނގަޅުކޮށްފަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ވާހަކައެއް ވެސް މި އަންނަނީ މި ވާހަކަވެސް ވަނަ ހޮވާ. އެހެންވީމަ، ވާހަކަވެސް އާ ވާހަކައެއް ވެގެން އަންނައިރު ވާހަކަ ލިޔެދޭއިރު ވެސް އެ ވާހަކަ ލިޔެދޭ މީހެއް ކައިރީ ނޫނީ ބައްޕަ ލިޔުނަސް މަންމަ ލިޔުނަސް އެ ކުއްޖާ އެކަށީގެންވާ ގޮތަށް ވާހަކަ ލިޔެދީފަ އެ ކުއްޖާ ލައްވާ އެކަން ރަނގަޅަށް ފަރިތަ ކުރުވައިގެން ގެންނައްޗޭ. އެހެންނޫނީ ބާވަތަކީ އައިސް މި ކިޔަން އައިއްސަ އެކަލަ ދެން މިއަދު އެހާ ބޮޑަކަށް ފަރިތައެއް ނުކުރޭ ކިޔާފަ ވާހަކަ ދައްކާލީމަވެސް އެ އަސްލުގަ އެ ކުއްޖާ އެކަލަ ތަންކޮޅެއް ހިތްމަރުވާ ގޮތް ވާނެ ހީވަނީ. އެހެންވީމަ ކުރީބައިގަ އެ ކުއްޖާ ލައްވާ ރަނގަޅަށް ކިޔުއްވާ ފަރިތަ ކޮށްލައިގެން ގެންނާށޭ. އިނގޭތަ؟ މިހާ ހިސާބުން ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ ހަމައެކަނި މުބާރާތް އެއްއަހަރެއްގާގެ ސީޒަން 8ގެ ފުރަތަމަ ބުރުގެ ނަތީޖާ ގެނެސްދީ މި ނިމުނީ. އެހެން ނޫންތަ؟ އިރާދަކުރެއްވިޔާ މާދަމާ ބައްދަލުކޮށްލާނީ ދެވަނަ ބުރުގެ ފުރަތަމަ ފަސް ބައިވެރިންގެ ހުށަހެޅުމާއެކީގަ. ހުރިހާ ބައިވެރިންނަށް ވެސް ކާމިޔާބަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ އަށްވަނަ މުބާރާތް އެއްއަހަރެއްގާ. މި މުބާރާތުގެ ކޯ ސްޕޮންސަރަކީ އެމްޔޫ ސްޓޯރ. މަރީ، މި ބިރިޔާނީ ހާދަ މީރޭ. އަދި ހާދަ ރީތިކޮށޭ މި ބަތްތައް މި ހުންނަނީ ދިގުކޮށް ވަކިވަކި ރޫޅި. ތިއީ އަހަރެން ކައްކަން ބޭނުންކުރި ބަންޑާރި ބާސްމަތީ ހަނޑުލުގެ ދޮޅުކަން. ބަންޑާރި ބާސްމަތީ ހަނޑުލަކީ ކައްކާލަން ފަސޭހަ އެހާމެ އަނގަޔަށް މީރު އަދި ހަށިގަނޑަށް ފައިދާހުރި ޕާކިސްތާނުގެ މޮޅު ހަނޑުލެއް. ބަންޑާރި ބާސްމަތީ ރައިސް އިމްޕޯޓް ޑިސްޓްރިބިއުޓް ކުރަނީ އެމްޔޫ ސްޓޯރ. ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ މުބާރާތް އެއްއަހަރެއްގާ. ހުށައެޅީ އައިޝަތު ރިޒްމީ އަދި ފާތިމަތު ހުދާ. އެޑިޓްކޮށް އެކުލަވާލީ ފާތިމަތު ހުދާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.